ยามค่ำ เสียงธรรมจากวัดบรรพตสถิต ซึ่งวันนี้วันพุธนะ ปกติก็จะได้พักผ่อน แล้วก็มอบเวลาตรงนี้หื้อกับครูบาอาจ๋ารย์ ท่านอาจ๋ารย์พระมหานพดล สุวรรณเมธี แต่ว่าวันนี้ท่านอาจ๋ารย์ก็เป๋นอีกวันนึ่งตี้ตารางงานเนียนเอียดนะ เดินตางไปปฏิบัติศาสนกิจตี้ตังอำเภอวังเหนือ ต๋อนนี้บ่ฮู้ว่าท่านอาจ๋ารย์ได้เดินทางมาเถิงวัดบรรพตสถิตแล้วยัง ศรัทธาญาติโยม อาตมาภาพก็เดินทางไปวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก่ำลังเดินทางกลับเข้ามาเถิงวัดเนาะ ท่านอาจ๋ารย์ก็เดินทางไปตี้อำเภอวังเหนือตั้งแต่เจ๊าแล้ว ก็เข้ามาเถิงวัด ก็เช็คถามว่าท่านอาจ๋ารย์วันนี้เข้ารายก๋านเวลา 18 นาฬิกาเถิง 20 นาฬิกาเน่อ เปิ้นก็บ่ตอบข้อความมา คงจะยุ่งงานอยู่ หรือว่าอาจจะอยู่ในช่วงเดินทาง บ่ได้อ่านข้อความตี้ส่งไปหื้อเปิ้นเนาะ ก็วันนี้ก็ถือว่าได้เข้ามาแตนครูบาอาจ๋ารย์เมื่อชั่วโมงแรก ก็ได้มอบเวลา ได้ขอเมตตาท่านอาจ๋ารย์เสน่ห์กาหลง พระอธิการเสวต ปัญญาวชิโร วัดบันกิ่ว หื้อได้เมตตาเข้ารายก๋านแตน ซึ่งศรัทธาญาติโยมตังหลายก็ได้สดับรับฟังจบลงไปแล้วนั้นเนาะ ก็เป๋นธรรมบรรยาย วันนี้ก็มาอีกสไตล์นึ่ง ท่านอาจ๋ารย์เสน่ห์กาหลงนี่เปิ้นเป๋นพระธรรมกถึก ศรัทธา เก่งหลายอย่างหลายด้านเนาะ เป๋นค่าวธรรมกำเมืองก็ได้ เป๋นประพันธ์ในเรื่องของกำบทประพันธ์ กำซอก็มี หรือว่าแต่งคัมภีร์ตางศาสนา เตสน์ปื๊นเมืองของเฮาก็สามารถแต่งได้ เตสน์บรรยายก็มี เตสน์ปื๊นเมืองก็มี หลายอย่างเนาะ เป๋นคนตี้มีความรู้ความสามารถ มีทักษะในงานด้านต่างๆ หลายอย่าง ก็เป๋นบุญของศรัทธาอี่ป้ออี่แม่ตังหลายเน่อ ได้สดับรับฟังครูบาอาจ๋ารย์ผู้เป๋นธรรมกถึกผ่านไป เอาละ ชั่วโมงนี้ก็คงจะเข้าแตนครูบาอาจ๋ารย์อีกครั้งนึ่งเนาะ เปิ้งใผบ่ได้ก็เปิ้งตั๋วเก่า ทีแรกก็คุยอู้กับท่านอาจ๋ารย์พระมหานฤดลเนาะ ตี้วัดบ้านสมปาน เจ้าอาวาสวัดน้ำโท้ง โอ้ ผมมาเจียงฮายเว้ยอาจ๋ารย์ ใจ๋ก็อยากจะปั๋นเวลา ใจ๋ก็อยากจะพักผ่อนในวันพุธ แล้วก็อยากหื้อครูบาอาจ๋ารย์รูปอื่นๆ เปิ้นได้มีโอกาส ศรัทธาได้มีโอกาสสลับสับเปลี่ยนฟังครูบาอาจ๋ารย์รูปอื่นๆ พ่องเนาะ ฟังแต่อาตมาเดี๋ยวจะก่ายกั๋นไปก่อนเหีย เอาละ ปบปะกั๋นวันนี้ก็จะปาศรัทธาญาติโยมสาธุชนคนดี อี่ป้ออี่แม่ตังหลาย ไหว้พระสวดมนต์ต๋ามปกติตี้เกยเข้ารายก๋านตี้ลำปางทุกครั้งทุกวันเนาะ กราบพระพร้อมกั๋นเน่อ ศรัทธาญาติโยม กราบนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักกาเรนะ พุทธัง อภิปูชยามิ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามิ อิมินา สักกาเรนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต โต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นเน่อ ศรัทธาญาติโยม กราบหนึ่ง พุทธัง วะรันตัง สิระสา นะมามิ กราบสอง ธัมมัง วะรันตัง สิระสา นะมามิ กราบสาม สังฆัง วะรันตัง สิระสา นะมามิ ศรัทธาญาติโยมตังหลาย ไหว้พระสวดมนต์ทำวัตรกั๋นเรียบร้อยแล้ว ต่อไปก็จะได้มาสนทนาอุจจาสารธรรมยามค่ำในค่ำวันนี้ ค่ำวันนี้ศรัทธาอี่ป้ออี่แม่ตังหลาย ก็เป๋นธรรมบรรยาย เป๋นธรรมะบรรณาการ เป๋นข้อคิดสะกิดใจ๋ เอามาฝาก เอามาแบ่งปั๋นศรัทธาญาติโยมเฒ่าแก่อี่ป้ออี่แม่ตังหลายเน่อ ศรัทธาอี่ป้ออี่แม่ตังหลาย คนเฮาเกิดมาในโลกใบนี้ ทุกคนเนาะ ก็มุ่งตี้แสวง สิ่งแรกตี้เฮาเกิดมา หลายๆ คนเกิดมา ก็เมื่อเจริญเติบโตมาก็แสวงหาทรัพย์สิน ทรัพย์สินต่างๆ ตี้เปิ้นเรียกว่าปัจจัยสี่ต่างๆ เพื่อมาบำรุงบำเรอตั๋ว หื้อมีอัตภาพอยู่ได้บนโลกใบนี้ ศรัทธาญาติโยม ทรัพย์ตี้เฮาแสวงหามาตังหลายนั้น ถ้าใจ๊จ่ายแต่พอดีก็จะมีประโยชน์นะ แต่ว่าถ้าบ่ฮู้จักใจ๊ ใจ๊จ่าย ใจ๊จ่ายเกิน หรือว่าหาบ่เป๋นนะ แต่ใจ๊จ่ายเก่ง มันก็จะเกิดปัญหา ทรัพย์สมบัติทั่วไปตี้เฮาเซาะแสวงหา ศรัทธาญาติโยมจะใจ๊ได้แต่ในอัตภาพนี้เท่านั้น เมื่อเฮาละจากโลกนี้ไป ทำกาละไป หรือว่าบรรเทาง่ายๆ ก็คือต๋ายไป ทรัพย์สินตี้เฮามีอยู่เซาะหามาได้ จะนักหนาเต้าใดก็ต๋าม บ่สามารถเอาติดตั๋วไปได้ จ๋ำเป๋นจะต้องละไว้ทิ้งไว้หื้อคนตี้อยู่ตังหลังได้ใจ๊จ่ายทรัพย์นั้นต่อไป เฮาหมดสิทธิ์ตี้จะใจ๊ ศรัทธา แม้กระทั่งเฮายังมีชีวิตอยู่ ทรัพย์สินตี้เป๋นโลกิยะตังหลายนั้น อาจจะเป๋นเงินทอง บ้านช่องห้องหออะหยังต่างๆ ศรัทธาญาติโยม ทรัพย์สินตี้มีภายนอกเหล่านี้นั้น บ่วันใดก็วันนึ่งเนาะ ตี้คนอื่นๆ จะต้องมาแย่งมาชิงจากเฮาไป อาจจะต๋อนตี้เฮามีชีวิตแย่งชิงไปบ่ได้ แต่ว่าต๋อนต๋ายบ่ต้องได้แย่ง ก็ตกเป๋นของผู้ตี้เป๋นทายาทในตี้สุด หรือว่าบางทีเมื่อยังมีชีวิตอยู่นั้น หาเงินหาทองได้อยู่ อาจจะถูกคดโกง ฉ้อโกงโดยประก๋านต่างๆ 18 มงกุฎก็ดี 20 มงกุฎก็ดี คอลเซ็นเตอร์ก็ดี ตี้เฮาได้ฮู้ได้หันได้ยินข่าวกั๋นอยู่ประจ๋ำ ศรัทธาญาติโยม ก็มีวิธีก๋าน มีกลอุบายตี้แยบยลตี้สามารถจะเอาทรัพย์สินจากเฮาไปได้อย่างง่ายดาย โดยตี้เฮาบ่ฮู้ตั๋วโดยซ้ำไปว่าคนถูกลักถูกขโมยทรัพย์สินไปแล้ว หลายคนก็ยังบ่ฮู้ โอ้ มาฮู้แหมครั้งนึ่ง ไปถอนเงินตี้ธนาคาร ธนาคารแจ้งว่า อ้าว มาถอนเงินอย่างใด คุณบ่มีเงินเหลือในธนาคารเลยนะ เนี่ย เถิงได้ฮู้ว่าเงินหายไปหมดแล้ว บางคนแม้กระทั่งเรือกสวนไฮ่นา ศรัทธาญาติโยม เปิ้นจุซื้อ เปิ้นหลอกซื้อ โอ้ ความจริงตี้ซื้อตี้โอนกั๋นนั้นบ่ถูกต้องต๋ามกฎหมายก็ยังมีอยู่ทั่วไปเหมือนกั๋น อันนี้เปิ้นเรียกว่าโลกิยทรัพย์ ทรัพย์ตี้อยู่ภายนอก วันนี้จะอู้กับศรัทธาญาติโยมเรื่องของอริยทรัพย์ คือทรัพย์ภายในหรือว่าทรัพย์ตี้แท้จริง ทรัพย์นี้ทำไมใจ๊กำว่าตี้แท้จริง เพราะว่าทรัพย์อย่างนี้สามารถจะติดตั๋วเฮาไปได้ อี่ป้ออี่แม่ตังหลาย ชีวิตของคนเฮานั้นมีเวลาน้อยมาก วันวันนึ่ง เวลาเดี๋ยวก็หมดไป เดี๋ยวก็หมดไป ถ้ามัวแต่ใจ๊เวลาตี้มีอยู่กับก๋านกิ๋นก๋านนอน ก๋านแสวงหาความสุขในโลกิยะ ก็จะบ่สามารถมีก๋านพัฒนาตางจิตใจ๋ได้ เพราะยังต้องเผชิญกับภัยต่างๆ ตี้รอเฮาอยู่ตังหน้า เช่นภัยตี้เกิดขึ้นจากความแก่ ภัยตี้เกิดขึ้นจากความเจ็บ ไข้ได้ป่วยตังหลาย ภัยตี้เกิดจากความต๋าย ซึ่งมาหาเฮาแน่ ทุกคนจะต้องไปสู่ความต๋ายในตี้สุด ภัยตี้เกิดจากก๋านพลัดพรากจากคนฮัก จากของฮักของเจริญใจ๋ตังหลาย ถ้าเฮาบ่สะสมบุญบารมี หรือว่ากุศลกรรม ทานศีลภาวนา หรือว่าทำเนกขัมมะบารมี คือความสงบสุขของจิตใจ๋หื้อเกิดขึ้นแล้ว เวลาตี้เฮาจะต้องเผชิญกับภัยพิบัติต่างๆ จิตใจ๋ก็จะขาดตี้ปึ้ง จะมีแต่ความว้าวุ่น ความขุ่นมัว แต่ถ้าได้เสริม ได้บำเพ็ญเนกขัมมะบารมี แสวงหาความสุขจากก๋านทำจิตหื้อสงบ ด้วยก๋านสลัดสิ่งต่างๆ ตี้จิตใจ๋ ตี้เกิดขึ้นในจิตใจ๋ ตี้จิตใจ๋ของเฮาไปหลงไปยึดไปติดอยู่ ได้สลัดออกมา ทิ้งมันขว้างไปเหีย ความสุขต่างๆ ภายนอกตังหลายนั้น อย่าไปหลงยึดติดอยู่ เพราะบ่ช้าก็เร็วสักวันนึ่ง ร่างก๋ายก็จะบ่สามารถแสวงหาความสุขเหล่านั้นได้แหม เพราะเวลาตี้เฮาแก่ลงไป ต๋าก็จะมืดมัว จะดูหนังก็ดูบ่ฮู้เรื่องบ่หัน หูก็ฟังบ่ชัดเจน ฟังก็บ่ฮู้เรื่อง ถ้ายังต้องก๋านความสุขจากรูปเสียงอยู่ ก็จะต้องมีแต่ความตุ๊กข์อย่างแน่นอนเมื่อเถิงวันตี้เฮาแก่เฒ่านั้นมา เพราะเฮาบ่สามารถจะหาความสุขแบบนั้นได้แหมต่อไป แต่ถ้าได้เคยฝึกหัด ศรัทธา บำเพ็ญเนกขัมมะบารมี ก็จะบ่ทุกข์ ก็จะบ่ทุกข์ เพราะว่าเฮามีตี้ปึ้ง ในวันพระเฮาตังหลายควรจะถือศีล ศีลห้า ศีลแปดกั๋น ตัดขาดความสุขตังโลกเหียพ่อง อย่าไปสนใจ๋กับเรื่องรูปเสียงกลิ่นรสโผฏฐัพพะธรรมารมณ์ตังหลาย มัวแต่ดูหนังฟังเพลง ร้องรำทำเพลง เรื่องอย่างนี้ถ้าเฮาไปแสวงหา ถ้าอย่าไปแสวงหา อย่าไปต้องก๋านมันนัก หันมาทำจิตใจ๋หื้อสงบ โดยก๋านไหว้พระสวดมนต์ นั่งภาวนา นั่งปฏิบัติธรรม ก๋ำหนดจิตใจ๋หื้ออยู่ในอารมณ์ใดอารมณ์นึ่ง ตี้เป๋นเครื่องผูกจิต และเป๋นก๋านบริกรรมพุทโธ พุทโธ พุทโธ ในไปภายใน ไปภายในใจ๋เรื่อยๆ ก็จะได้ หรือจะก๋ำหนดดูลมหายใจ๋เข้าออกก็ได้ เวลาหายใจ๋เข้าก็หื้อฮู้ หายใจ๋ออกก็มีสติหื้อฮู้ ต๋ามความเป๋นจริงของก๋านเคลื่อนไหวของลม บ่ต้องไปบังคับลมหื้อสั้นหื้อยาว ปล่อยมันไป ดูมันไป บ่ต้องไปบังคับว่าหื้อสั้นหื้อยาว หื้อหยาบหื้อละเอียด ลมเป๋นอย่างใดก็หื้อฮู้ต๋ามความจริงของลมตี้มันเข้าออก ผ่านหู ผ่านจมูกของเฮามันลงไปตี้ไหน สังเกตดู สัมผัสโดยใจ๋ ใจ๊ลมเป๋นอย่างใดก็หื้อฮู้ต๋ามความจริงของลมอย่างนั้น ใจ๊ลมเป๋นเครื่องผูกจิต บ่หื้อจิตไปกึ๊ดเรื่องราวต่างๆ เพราะถ้าไปกึ๊ดแล้ว เดี๋ยวก็จะเกิดอยากนั่นอยากนี่ขึ้นมา อยากไปฟังอันนี้ อยากไปรับประทานอันนั้น แน่ ก็จะทำหื้อบ่สามารถตั้งอยู่ในความสงบได้ แต่ถ้าจิตอยู่กับก๋านสวดมนต์ก็ดี อยู่กับก๋านบริกรรมพุทโธ พุทโธ อยู่กับก๋านดูลมหายใจ๋เข้าออก บังคับโดยสติ บ่หื้อไปกึ๊ดเรื่องราวต่างๆ จิตก็จะค่อยๆ สงบลง ค่อยๆ สงบลง จ๋นรวมลงเป๋นนึ่งตั้งมั่นอยู่ในความสงบ ในขณะนั้นจิตก็จะบ่มีความกึ๊ดอยากกับสิ่งต่างๆ เลย บ่อยากหยังสักอย่าง มีแต่อยากจะสงบอย่างเดียว เพราะมีความสุขอยู่ภายในตนเองนั่นเอง อันนี้เป๋นสิ่งตี้เฮาทุกคนมีอยู่กับตั๋วเฮาแต๊ๆ เป๋นสิ่งตี้เฮาสามารถเข้าเถิงได้ ทำหื้อเกิดขึ้นได้ โดยก๋านบำเพ็ญเนกขัมมะปารมี เฮาจึงบ่ควรมองข้ามก๋านเข้าวัดเพื่อปฏิบัติ บำเพ็ญปฏิบัติธรรม เพราะเป๋นก๋านสร้างความสุขตี้แท้จริงหื้อกับตั๋วเฮา เป๋นก๋านสร้างสรณะตี้แท้จริงหื้อกับเฮา ถ้าสามารถเข้าสมาธิได้ต๋ามตี้ต้องก๋านแล้ว ต่อไปเวลาร่างก๋ายของเฮาบ่สามารถออกไปแสวงหาความสุขภายนอกได้ บ่มีปัญญา ขาดทุนทรัพย์ เฮาจะบ่เดือดร้อน เพราะเฮามีความสุขตี้ดีกว่า ตี้เหนือกว่า อยู่ภายในใจ๋ของเฮา คือความสุขตี้เกิดจากความสงบจากจิต พระพุทธองค์ทรงแสดงไว้ว่าบ่มีความสุขอื่นใดในโลกนี้ จะเสมอเท่ากับความสุขตี้เกิดขึ้นจากความสงบของจิตใจ๋ ต่อหื้อได้ไปเที่ยวทั่วโลก ต่อหื้อได้แต่งงานกับคนตี้เฮาฮัก ตี้เฮาชอบ ต่อหื้อได้ต๋ำแหน่งสูงขนาดไหน ต่อหื้อเฮามีความร่ำรวยขนาดไหนก็ต๋าม ความสุขเหล่านี้ก็สู้กับความสุขตี้เกิดจากก๋านทำจิตใจ๋ของเฮาหื้อสงบบ่ได้ เพราะความสุขแบบนี้เป๋นความสุขตี้ถาวร มันจะอยู่กับเฮาไปตลอด บ่มีใผสามารถแย่งจากเฮาไปได้ เป๋นความสุขชนิดเดียวตี้หื้อความอิ่มความปอกับเฮา ความสุขอย่างอื่นต่อหื้อได้มามากน้อยเพียงใด ก็ยังบ่มีความฮู้สึกต้องก๋านเพิ่มขึ้นไปอีก มันมีความต้องก๋านเพิ่มขึ้นไปอีก เป๋นเศรษฐีก็อยากจะเป๋นมหาเศรษฐี เป๋นมหาเศรษฐีก็อยากจะเป๋นเมินๆ นานๆ อย่างนี้เป๋นต้น มันบ่ได้ไปดับความอยากความต้องก๋านของจิตใจ๋ศรัทธา แต่เวลาตี้ทำจิตหื้อสงบได้ ความอยากต่างๆ จะถูกระงับไป บ่กึ๊ดอยากจะได้อะหยัง เพราะความสุขอยู่ในใจ๋มันพอ มันเพียงพอ พอเพียง มันอิ่ม เหมือนกับคนตี้รับประทานอาหารอิ่ม อิ่มเต๋มตี้แล้ว ต่อหื้อใผจะยกอาหารวิเศษเลิศหรูมาสักเต้าใดขนาดไหน มาตั้งไว้ข้างหน้าก็บ่อยากตี้จะรับประทาน อันนี้แหละคือความสุขตี้แท้จริงศรัทธา ความสุขตี้บ่มีใผสามารถจะมาแย่งจากเฮาไปได้ ความสุขภายนอกทุกคน คนอื่นแย่งจากเฮาไปได้ แต่ความสุขภายในนั้น บ่มีใผจะแย่งจากเฮาไปได้แน่นอน ศรัทธาญาติโยมตังหลาย ความสุขภายนอก ทรัพย์สินภายนอก สมบัติเงินทองเข้าของของเฮาตี้มีอยู่ อาจจะถูกขโมยไปได้ อาจจะถูกไฟไหม้ไปก็ได้ อาจจะถูกยึดไปก็เป๋นได้ เพราะของเหล่านั้นอยู่ภายใต้กฎของอนิจจัง ทุกขัง และอนัตตา นั่นเองศรัทธา คือเป๋นของบ่เที่ยง เป๋นของบ่ใจ้สมบัติตี้แท้จริงของเฮา บ่ใจ้ของเฮา บ่ใจ้ของของเฮา เป๋นทุกข์ถ้าไปหลงยึดติดกับสมบัติต่างๆ เพราะเวลาตี้จะต้องสูญเสียสิ่งเหล่านี้ พลัดพรากจากสิ่งเหล่านี้ไป ก็จะต้องเกิดความทุกข์ ความเศร้าโศกเสียใจ๋เป๋นอย่างยิ่ง บางคนบางท่านเถิงกับบ่สามารถจะดำเนินชีวิตต่อไปได้อย่างปกติ บางคนก็ก๋ายเป๋นคนบ้าไปก็มี บางคนทนอยู่บ่ได้เถิงกับกระโดดตึกฆ่าตั๋วต๋ายก็มีหื้อได้หันเป๋นประจ๋ำ ก็เพราะจิตไปหลงยึดติดอยู่กับโลกิยสมบัติตังหลายนั่นเองศรัทธา จ๋นบ่ฮู้สึกตั๋วว่าตั๋วเองก่ำลังสร้างปัญหาหื้อกับตนเอง เพราะสิ่งตี้ไปยึดติดนั้นล้วนเป๋นสิ่งตี้บ่เที่ยงแท้แน่นอน จะมาจะไปอย่างใดเมื่อใดก็บ่ฮู้ ไปห้ามก็บ่ได้ เพราะบ่เคยสนใจ๋กับก๋านสร้างความสุขตี้แท้จริง ตี้มีอยู่ในตั๋วเฮา ด้วยก๋านบำเพ็ญเนกขัมมะปารมี ก๋านออกจากสิ่งตี้ยึดติดตังหลายเหล่านี้ อย่างตี้ต้านตังหลายมาวัดกั๋น มาวัดถือปฏิบัติฮักษาศีล ไปวัดไปปฏิบัติธรรมวันพระวันศีล บำเพ็ญประพฤติธรรมละเว้นจากก๋านประพฤติอย่างตางโลกตังหลายนะ อย่างตางโลกตังหลายก็อุดมไปด้วยกามคุณตังหลาย แต่พอเป๋นวันพระวันอุโบสถ ต้านตังหลายก็มาปฏิบัติธรรมฮักษาศีล ศีลห้า ศีลแปด ฮักษาศีลอย่างบริสุทธิ์ ก็จะห่างไก๋จากกามารมณ์ตังหลายตี้มันคอยแต่หลอกล่อเฮา ด้วย เปิ้นเรียกว่าเป๋นยาพิษ น้ำผึ้งตี้อาบยาพิษไว้ ความสุขต่างๆ ภายนอกตังหลาย ถ้าเฮาทำปฏิบัติไปเรื่อยๆ ต่อไปก็จะบ่มีความจ๋ำเป๋นตี้จะออกไปแสวงหาความสุขภายนอกศรัทธา อย่างพระหรือนักบวชตังหลายนั้น ต้านก็บำเพ็ญเนกขัมมะบารมีกั๋นอยู่ต่อเนื่อง ทุกวันทุกเวลา จึงทำหื้อต้านบ่มีความจ๋ำเป๋นตี้จะต้องออกไปนอกวัดไปแสวงหาความสุขภายนอก ไปอยู่ในบ้านในเมืองเหมือนกับญาติโยมตังหลายอยู่กั๋น พระก็จะบำเพ็ญกุศลต่างๆ อยู่ในป่า ต้านก็มีความสุขได้ ต้านบ่ต้องมีรูปเสียงกลิ่นรสโผฏฐัพพะต่างๆ ดังตี้ชาวโลกตังหลายแสวงหากั๋นอยู่ แต่พระสงฆ์องค์สังฆเจ้านักบวชตี้ปฏิบัตินั้น ต้านก็กลับมีความสุขมากกว่าตี้เฮาอยู่ตางโลกกั๋นเสียอีก เพราะเป๋นความสุขตี้มั่นคงนั่นเองศรัทธา เวลาเฮาฮู้สึกว่าเฮามีอะหยังตี้มั่นคง ตี้เฮาปึ้งได้ทุกเวลา บ่ว่าจะเป๋นเจ็บไข้หรือไม่ จะแก่ จะเป๋นจะต๋ายหรือไม่ เฮาก็ยังสามารถพึ่งความสุขอันนี้ได้อยู่ เพราะความสุขนี้บ่ได้เกี่ยวข้องกับร่างก๋ายนั่นเอง ร่างก๋ายจะเป๋นอย่างใด หรือสมบัติต่างๆ ภายนอกจะเป๋นอย่างใด จะบ่สามารถมากระทบมาทำลายความสุขตี้เกิดขึ้นจากก๋านปฏิบัติตางภายในของเฮาได้เลย ฉะนั้นเฮาตังหลายจึงควรหื้อความสนใจ๋กับก๋านบำเพ็ญปารมีชนิดนี้ เพราะเป๋นทรัพย์ตี้แท้จริงของเฮา เรียกว่าอริยทรัพย์ เรียกว่าอริยทรัพย์ โลกิยทรัพย์ตี้เฮามีอยู่ บ่ว่าจะเป๋นสมบัติเข้าของ บุคคล บริษัท บริวาร ล้วนบ่ใจ้ทรัพย์ตี้แท้จริงของเฮา เป๋นสมบัติผลัดกั๋นชม สักวันนึ่งก็ต้องจาก ต้องทิ้งสมบัติเหล่านี้ไป ไม่เช่นนั้นแล้ว เขาก็จะทิ้งเฮาไปก่อน แต่ก๋านพลัดพรากจากสมบัติเหล่านี้ต้องเป๋นสิ่งตี้เกิดขึ้นอย่างแน่นอน เพราะเฮาทุกคนตี้มาเกิดในโลกนี้ เฮาก็บ่ได้ขนเอาทรัพย์สมบัติมาแต่โลกอื่นอะหยังติดตั๋วมาเลย สมบัติตี้จะขนไปได้ก็มีแต่โลกุตตรสมบัติ ก็คือบุญญาปารมีตี้เฮาสร้างไว้ หรือว่าตี้เปิ้นว่าก็มีแต่บาปแต่กรรมเท่านั้นตี้จะติดตั๋วเฮาไป มีแต่บาปกับบุญ เมื่อเฮาได้สร้างปารมี คือสร้างสมบุญกุศลนี้ไว้ สร้างเนกขัมมะปารมีไว้ ก๋านปล่อยวาง ก๋านละความยึดถือต่างๆ ก็เท่ากับว่าเฮามีตี้พึ่ง มีสรณะ มีสิ่งตี้จะดูแลฮักษา หื้อมีแต่ความสุขความเจริญ ถ้ามีบาปกรรมต๋ามไปก็จะมีแต่ภัยต่างๆ ต๋ามมา สร้างแต่ความทุกข์ความเดือดร้อนบ่ฮู้จักจบจักสิ้น ชีวิตของเฮานี้เกิดมาก็เพื่อบำเพ็ญอริยทรัพย์ คือบุญปารมี แล้วก็ละเว้นจากก๋านสร้างบาปสร้างกรรม นี่ก็คืองานตี้แท้จริงของเฮา หน้าตี้ตี้แท้จริงของมนุษย์ตังหลาย บ่ใจ้แสวงหาความสุขอันเป๋นโลกิยทรัพย์ตังหลายอย่างเดียว เพราะเป๋นของชั่วครั้งชั่วคราวอยู่เท่าแท้ตี้เฮาจะอยู่บนโลกใบนี้เท่านั้นตี้จะได้ใจ๊สอย แต่ว่าบุญนี้จะติดสอยห้อยต๋าม นำเฮาไปสู่ภพภูมิตังหน้าแน่นอน ทรัพย์สมบัติภายนอกก็เพียงแค่ชั่วอายุขัยของเฮาเท่านั้น เมื่อต๋ายไป ไปเกิดใหม่ก็ต้องไปแสวงหาใหม่ ยังหิว ยังอยากอยู่ แต่ถ้าสะสมอริยทรัพย์ไปเรื่อยๆ คือสร้างบุญปารมีไปเรื่อยๆ ก็จะสร้างความสงบ ก็จะมีความสงบเนาะ มีความสุขเกิดขึ้นในจิตใจ๋ของเฮา ทำหื้อทุกภพทุกชาติตี้ไปเกิด บ่ได้มีความตุ๊กข์อย่างนัก เหมือนกับคนตี้ โอ้ หลงยึดติดกับสิ่งต่างๆ ก็มีเหมือนกับมีความหิวอยู่ตลอด แต่ว่าคนตี้มีอริยทรัพย์นั้น ก็จะเป๋นคนตี้คอยละวางความยึดถือต่างๆ ได้ง่าย มีความอยากน้อยลงไป น้อยลงไป บ่ต้องไปดิ้นรนขวนขวาย หาโลกิยทรัพย์ต่างๆ นักหนา เพราะฮู้ว่าทรัพย์ตี้แท้จริงนั้นอยู่ภายในใจ๋ คืออริยทรัพย์นี้เท่านั้น จึงต้องขวนขวายสร้างแต่อริยทรัพย์ เกิดมากี่ภพกี่ชาติก็จะบำเพ็ญแต่บุญปารมี เช่น ตานปารมี ศีลปารมี เนกขัมมปารมี รวมไปถึงปัญญาปารมี ก็คือความฮู้ตี้จะทำหื้อหลุดพ้นจากความหลงผิด หรือว่าจากความยึดติดอยู่กับก๋องทุกข์ทั้งหลายนั่นเอง ศรัทธาญาติโยม อริยทรัพย์คือสิ่งตี้คนเฮาตังหลายจะต้องสร้างหื้อติดตั๋ว สะสมอบรมหื้อเกิดขึ้น อริยทรัพย์ตางพุทธศาสนาก็มีศรัทธา ศรัทธาก็คือความเลื่อมใสในสิ่งตี้เป๋นสัมมาทิฏฐิ ในสิ่งตี้ถูกต้อง มีความศรัทธา มีความเชื่อมั่นในพระรัตนตรัย มีศรัทธา มีศีล มีศีล มีความปกติทางก๋าย ทางวาจา ทางใจ๋ มีหิริ มีความละอายต่อบาป มีโอตตัปปะ ความเกรงกั๋วต่อบาป แล้วก็เป๋นผู้พหุสัจจะ เป๋นผู้ตี้ เป๋นผู้ตี้สดับฮับฟังมามาก แล้วก็เป๋นผู้ตี้มีจาคะ มีจาคะ มีความเสียสละ สุดท้ายก็คือมีปัญญา อันนี้คือสิ่งตี้เป๋นอริยทรัพย์ ตี้บ่มีใผจะแย่งจะชิงไปจากเฮาได้ ศรัทธา ไฟไหม้ก็บ่สูญหายไป แม้กระทั่งว่าเฮาจะเสียชีวิตไป ศรัทธา อริยทรัพย์ตังหลายนี้ก็จะติดต๋ามตั๋วเฮาไปตวย เป๋นบุญเป๋นกุศลตี้จะติดต๋ามตั๋วเฮาไป เนาะ วันนี้ก็เป๋นเรื่องราวของอริยทรัพย์ นำอริยทรัพย์มาฝาก อริยทรัพย์นั้นบ่มีใผมอบหื้อกับใผได้ เหมือนกับตี้เฮาหาทรัพย์ แสวงหาทรัพย์ตังหลายนั้น ตางภายนอกยังมีคนแบ่งปั๋นหรือว่ามอบหื้อกับเฮาได้ ส่วนอริยทรัพย์ภายในนั้นบ่มีใผตี้จะมอบหื้อแก่ใผได้ ศรัทธา เฮาจะต้องสร้างสมอบรมหื้อเกิดขึ้นกับตั๋วเฮาเอง พระพุทธเจ้า เมื่อราหุลมาขอทรัพย์ตี้เป๋นส่วนของต้าน พระองค์ก็ได้ประทาน บอกว่าทรัพย์อันเป๋นโลกิยะนั้น บ่เมินนานมันก็สาบสูญไป แต่ทรัพย์ตี้มันเป๋นทรัพย์ถาวรก็คือทรัพย์ตี้แท้จริงนั้นก็คืออริยทรัพย์ คือศรัทธา ศีล หิริโอตตัปปะ พหุสัจจะ จาคะ และปัญญา พระองค์จึงมอบสิ่งเหล่านี้หื้อกับพระราหุล ซึ่งเป๋น ถ้าเป๋นว่าลูกในอุทรนะ ศรัทธาญาติโยม ลูกตี้เกิดแต่อกของพระองค์เอง ก็มอบสิ่งสำคัญหื้อนั้นก็คืออริยทรัพย์นั่นเอง ศรัทธาอี่ป้ออี่แม่ตังหลาย เฮานับถือพระพุทธศาสนา ฟังน้ำธรรมคำสอนของพระพุทธเจ้า จากพระสงฆ์องค์สังฆเจ้าตังหลาย ได้ศึกษาฮ่ำเฮียนมาด้วยตนเอง จากก๋านอ่าน จากก๋านฟังต่างๆ ก็พยายามสั่งสมอบรมหื้อมันเกิดขึ้น มีขึ้น มีนักขึ้น นักขึ้น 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 นักขึ้นต่อไปเรื่อยๆ นั่นก็คืออริยทรัพย์เนาะ สร้างศรัทธา สร้างศีล สร้างหิริโอตตัปปะ แล้วก็ก๋านได้ยินได้ฟังมาก ก๋านเสียสละ และปัญญาหื้อเกิดขึ้นกับตนกับตั๋ว สิ่งเหล่านี้จะบ่มีใผมาแย่งมาชิงจากเฮาได้เนาะ เอาละ ศรัทธา วันนี้ก็ต้องขออนุโมทนาขอบคุณกับศรัทธาญาติโยมตังหลายตี้ติดต๋ามนะ แฟนรายก๋านคลื่นสีขาว ตั๋วแทนของลำปางตี้ไปร่วมงานตี้วัดปากตางเจริญของต้านอาจ๋ารย์ใหญ่ พระครูอภิวัฒนวิกรม ผอ.คลื่นสีขาว วันนี้ตี้วัดของต้านอาจ๋ารย์ ตี้อาจ๋ารย์ได้เป๋นสมภารเจ้าอาวาส มีงานประจ๋ำปี๋เนาะ สรงน้ำพระธาตุ สวดอิติปิโส 108 จบ แล้วก็มีก๋านเจริญพระพุทธมนต์ สืบจะต๋าหลวง หื้อกับบ้านกับจองกับวัดกับวา และศรัทธาสาธุชนตี้ไปร่วมงาน ศรัทธาปี้น้องบ้านเฮาก็ไปกั๋นหลายผู้หลายต้าน ก็ขอบคุณกับหัวหน้าคณะตี้ปาญาติธรรมไปกั๋นเนาะ บ่ว่าจะเป๋นแม่บัวเย็น จันทบ บานศรี หมวดเก้า และคณะ ศรัทธาญาติโยมอี่ป้ออี่แม่ศรีหมวดเก้าก็ไปกั๋นหลายผู้หลายต้าน แต่เจ๊าเปิ้นก็เอาปัจจัยไปฮอมกั๋น ก็ได้ประชาสัมพันธ์หื้อได้ฮับทราบแล้วเนาะ ลำปางบ่ฮู้ออกอากาศก่อเนาะ ถ้าบ่ออกอากาศอย่างใด แต่ตางเจียงใหม่เปิ้นออกอากาศอยู่ ก็ได้ประกาศไว้หื้อทราบเนาะ แต่เจ๊าแล้วประกาศไปแล้ว แต่ว่าบ่ได้เอาซองมาตวยนะ มอบหื้อกับคณะกรรมการเปิ้นไปแล้ว ก็ขอบคุณกับแม่บัวเย็นและคณะ ขอบคุณกับโยมน้องสมจิต อินทรวิจิตร แม่อมรวรรณ แม่บนเนาะ นี่ฝากปัจจัยไป แล้วก็แม่อุไรวรรณธรรม แม่อุไรวรรณ อภิธัญญากรเนาะ จากตางเกาะคาเนาะ ตี้ปากั๋นไป ปี้น้องจากบ้านฟ่อนก็ปากั๋นไปนึ่งคันรถตู้ แล้วก็ปี้น้องจากโทกหัวช้าง นำโดยป้อตาปิ๋ว ป้าแก้วเขา น้องติ๊ก น้องสุธิดา น้องกะหล่ำ และครอบครัวญาติปี้น้อง ปี้น้องจากโทกหัวช้าง ก็ไปกั๋นนึ่งคันรถตู้ เสร็จพิธีแล้วปากั๋นไปแอ่วตี้พระธาตุศรีจอมตองวรวิหารตี้อำเภอจอมตองแหมเนาะ ส่วนแม่บัวเย็นนี่แอ่วบ่แอ่วบ่ฮู้เนาะ โยมแม่เถิงบ้านแล้วยังก็บ่ฮู้นะต๋อนนี้ แล้วก็ทีมงานของโยมน้องสุขโยธิน โยมแม่หอมเถินบุรี น้องพนิตา พรหมมินทร์ ก็ปากั๋นไป เอารถไปแล้วก็ไป เอาผลไม้ไปออกโฮงตานเนาะ โยมน้องสมจิต อินทรวิจิตร และคณะ โยมแม่อุไรวรรณ อภิธัญญากร เขาก็ได้เอาของหวาน เอาขนมไปร่วมโฮงตาน แม่น้อย อินยาศรี แม่เพ็ญ ณ ลำพูน ก็เอาผักขี้กวางไปแก๋งถวายครูบาอาจ๋ารย์เนาะ ไปจ้วยงานตี้โฮงตานเปิ้นเนาะ ก็ขอขอบคุณครับ อี่ป้ออี่แม่ศรัทธาญาติโยมทุกท่านทุกคนตี้ปากั๋นไปงานตี้วัดปากตางเจริญในวันนี้เนาะ ไปจ้วยก๋านจ้วยงานครูบาอาจ๋ารย์ ไปเป๋นตั๋วแทนของศรัทธาญาติโยมจาวลำปางของเฮา ในฐานะของครอบครัวคลื่นสีขาว วันนี้เปิ้นก็ไปกั๋นหลาย ตังเจียงฮาย เจียงใหม่ เวียงป่าเป้านี่ไปกั๋นเยอะเลยศรัทธา แล้วเจียงใหม่ ตังปี้น้องตังเมืองฝางก็มากั๋นเนาะ ก็เป๋นงานของครอบครัวคลื่นสีขาว งานของครูบาอาจ๋ารย์ ผอ.คลื่นสีขาว ก็ขอบคุณนะ กับศรัทธาญาติโยมทุกท่านทุกคน ตกหล่นใผไป ลืมใผไป ก็ต้องสุมาอภัยจิ่มเนาะ เอาละเนาะ ศรัทธาญาติโยม ต๋อนนี้ 19 นาฬิกา 45 46 นาที ปั๋นเวลาหื้อศรัทธาญาติโยมได้โทรเข้ามาเนาะ แม่บัวเย็น จันทบ มาเถิงแล้วยัง แม่บัวเย็น จันทบ น่ะ มาเถิงแล้วยัง น่าจะเถิงแล้วเนาะ โยมน้องสมจิต อินทรวิจิตร ก็ถ้าจะเถิงแล้ว อ่ะ ถ้าเถิงแล้วโทรมาแจ้งมาบอกจิ่มเนาะ วันพรุ่งนี้ ทีแรกว่าจะไปบิณฑบาตตี้บ้านห้วยฮี บ้านศรีดอนชัย แต่ว่าบ่ได้บอกเปิ้นล่วงหน้า ก็เอาเป๋นว่าไปวันฮือเนาะ วันพูกนี้บ่ไปเตื้อเนาะ วันฮือก็จะไปตี้บ้านศรีดอนชัย บ้านห้วยฮีเนาะ เจริญปอน อี่แม่เถิงแล้วกา เออ แม่กาบแก้วแล้วนี่ อยู่บ้าน บ่ได้เมือไหน ไหว้สาเจ้า เจ้าแม่ วันนี้บอกว่าวันตี้ 26 จะไปฟ้อนฮอมปอยนะเจ้า เจ้า ฝากบอก บ่ได้ไปไหน เจ้าแม่ เอาปฏิทินหื้อแม่สี่ใบนะเจ้า วันตี้ 26 ได้แล้วยัง ได้แม่ ปฏิทิน ได้ เจ้า สาธุ บอกสองข่าว ปฏิทินก็จั่งฟ้อนนะเจ้า เจ้า สาธุเจ้า เอาบุญมาฝากก็ปอละ เจริญปอน อี่แม่ เถิงวันกี่โมง 3 โมง 3 โมง โอ้ แล้วละเจ๊าเลยกา เหมารถไป อี่แม่ถึงบอกว่ารถอี่แม่บ่จะฮู้จัก อ๋อ เหรอ ไปไหนอะ อ๋อ นอกเส้นทางเปิ้น อ๋อ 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 เป๋นหยัง เป๋นหยัง โอ้ อี่แม่กลับเถิงบ้านก็ดีแล้ว พูกจะมาใช่กา ไปปู๊นเนาะ บอกประกาศเนี่ย เออ ประกาศวันพรุ่งนี้ไปศรีหมวดเกล้าหนองยาง ประกาศ ประกาศ เจ้า ประกาศให้ทราบ วันนี้ ไปแล้วยัง ได้แม่ เดี๋ยวเขาจำใส่ยังวันนั้นน่ะหมอ วันนั้นก็ได้จะนักรถไฟว่าบ่ใส่ หัวหันเบิ่มหอกมาหน่อยเดียว เออ บ่อยู่เมินอะ นักกะ จะนักเนาะ อ้าว นะ ปี้น้องหนองยาง วันพูกปะกั๋น เจริญปอน โยมแม่ เจ้า เจ้า ขอบคุณ ขอบคุณ โอ้ย แม่นี่ไปเป๋นก๋ำลังใจ๋ทุกงาน เจริญปอน แม่สุแก้ว ศิลาพร เจ้า กราบไหว้สาเด้อต้านพระมหาเจ้า เจ้าแม่ ต้าน ผอ. เปิ้นมีธุระวันนี้ เลยบ่ได้ปอยสักกำเจ้า น่ะกะ ถ้าหาน้องกั๊ดจังเนี่ย หายแซ่บอะ เจ้า แล้วก็แม่สุแก้ว ลูกสาวแม่สุแก้วปอย โดยป้อสะอิ้ง อ๋อ แม่สุแก้วนะ อ๋อ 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 เจ้า เออ ป้อสะอิ้งก็ได้ ป้อสะอิ้งก็ได้ ไปโดยลูกสาวแม่สุแก้วนั่นน่ะ เออ เนี่ย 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 เอ๊ะ โอ้ เปิ้นว่าอิ่มหนอน ต้านพระมหาอยู่ อ๋อ เจ้า เจ้า หัน เดี๋ยวครูบาเมืองฝางปู๊น หลวงป้อ อ๋อ เจ้า เจ้า ดีแล้ว ดีแล้ว เจ้า โอ้ สาดไปเหียบ่ได้ปอยสักกำเด้อ อยู่บ้านเลยฟังเอาเหียเด้อเจ้า สาธุ ขอบคุณอี่แม่เน่อ เจ้า สาธุ กราบไหว้สา สาธุ เด้อเจ้า สาธุ สาธุเด้อเจ้าเด้อ แม่สุแก้ว ศิลาพร เจริญพร แม่ย่าซิม มุนีแก้ว อัน ท่านหาเจ้า อันเดี๋ยวนี้ เอามาจ้างอัน ปฏิทิน เอามาหื้อแม่จัดสองเล่มเน่อลูกเน่อ เออ ได้กะ เดี๋ยวจะโอนเนาะ เอา เอาสองเล่มเลยลูก แม่ยังอยู่ประมาณ 1 ปี๋แล้วเน่อ เจ้า มีก๋านเดินตางไปนะ เจ้า เออ ใจ๋เน่อ เจ้า สาธุ แม่ยายพร นมัสก๋านเจ้า อยู่ปากตางเจริญปิ๊กแล้วนะ โอ้ ปิ๊กแล้วอะ เถิงแล้วลูก เถิงวัดแล้ว นอนเต๊ อะ นอนปู๊นคืนนึ่ง นึกว่าอยู่วัดนี่อยู่อะ เออ ว่าอยู่แล้วเปิ้นไปหื้อนอนอยู่แหม ตะคืนก็นอนของเปิ้น ได้ฟังท่านพระอ้าง นี่ก็หลงอยู่จ้ะ เออ ได้กะ โอ้ ได้ฟังกั๋น สลับสับเปลี่ยนกั๋นพ่อง ครับ เออ ปั๋นกั๋น แบ่งปั๋นกั๋นเนาะ เออ ครับ ได้ฟังดีๆ ได้ฟังม่วนๆ พ่อง เออ ครับ อ่ะ ขอบคุณนะแม่ยาย แม่ยายพร ครับ นมัสก๋านเจ้า อ่ะ บุญรักษาอยู่ดีมีสุข แม่ยายพรร้องวัวแดง อ้าว ชั่วโมงต่อไปสำหรับศรัทธาตางเจียงใหม่เนาะ อี่ป้ออี่แม่ตางเจียงใหม่ ตางเจียงฮาย เออ เจียงฮายมันไปเถิงก่าวันนี้ ฮะ เออ เจียงฮายบ่เถิงแต่ละหัวค่ำนี่ ตางเวียงป่าเป้า ถ้าครูบาอาจ๋ารย์รูปอื่นจัดรายก๋านอยู่เนาะ ไปเถิงตางเจียงใหม่ ตางเมืองฝาง ถ้าจะเถิงอยู่ แล้วก็เดี๋ยวช่วง 2 ทุ่ม 2 ทุ่มเถิง 4 ทุ่มนี้ วันนี้ก็จัดรายก๋านแตนครูบาอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม วันนี้วันพุธท่านอาจ๋ารย์ไปเตสน์งานปริวาสกรรมตี้ในพื้นที่ของเจียงใหม่เนาะ ใก้ๆ ตี้สันป่าตองอีกอะนะ ท่านอาจ๋ารย์บ่ได้เข้ารายก๋าน ในช่วงชั่วโมงแรกก็เดี๋ยว 2 ทุ่มเถิง 3 ทุ่มนี้ จะนำพระธรรมเตสนาของหลวงป้อพระครูอุดมศิริทัศน์ ตี้เตสน์ไว้เนาะ ก๋านกุมาร ก๋านตี้ 8 เวสสันดรชาดก มาหื้อศรัทธาญาติโยมได้ฟัง ตางลำปางของเฮานี้ก็ฟังได้ของคุณดารุณีเนาะ ตี้ศรัทธาเกยฟัง ถ้าจะฟังธรรมพื้นเมืองก็หมุนขึ้นไปฟังได้เนาะ ส่วนต๋อนนี้มีงานตี้ตางวิทยาลัยสงฆ์นครลำปาง ก็จะมีก๋านเข้าปฏิบัติธรรม จะปฏิบัติธรรมในช่วงของวันตี้ 15 เถิง 25 เนาะศรัทธา ก็ติดต๋ามข่าวสารได้ตี้รายก๋านของท่านอาจ๋ารย์พระมหาบวรวิทย์เนาะ เจริญพรโยมแม่ เจ้า ไหว้สาค่ะ แล้วนี่ก็หามาแล้ว เถิงแล้ว ได้ยินหมดอยู่ อ๋อ ไปเถิงอยู่ละ เจ้า เจ้า ออกอากาศดีเจ้า อ๋อ เจ้า ก็เดี๋ยว 2 ทุ่มก็ปะกั๋นอยู่เนาะ เจ้า 2 ทุ่มนี้ เดี๋ยวจะนิมนต์หลวงป้อพระครูอุดมศิริทัศน์มาแบ่งปั๋น เจ้า มาหื้อข้อคิดข้อธรรม เจ้า ได้โอนสตางค์เจ้าเน่อ โอ้ บ่เป๋นหยัง เก็บไว้ เจ้า สะสมไว้นักๆ เจ้า โอ้ ไปเก็บจะได้จะทำบุญ จ้า สาธุเน่อ เจ้า สาธุเจ้า เออ เจ้า เดี๋ยวจะไปอยู่ เดี๋ยวจะไปงานศพอัน เจ้า ญาติโยมตี้เมืองฝางอยู่ อ๋อ เจ้า เจ้า เดี๋ยวจะก๋ายหั้นอยู่แม่ เจ้า ขอบคุณเจ้า สาธุ เอาเจริญปอนแม่นิด แม่นิดกรสวรรค์ วันนี้ก็ปะกั๋น เจ้า ไหว้สาเจ้า เจ้าแม่ หลวงป้อเป้าได้ยินอยู่นะ อ๋อ ได้ยินอยู่ ก็ว่า เอ๊ะ หลวงป้อเป้าดับเปียงล่าง ได้ยินก้าย ได้ยินอยู่เจ้า ได้ยินอยู่เนาะ ไปเถิงอยู่เนาะ เจ้า เออ ขอบคุณ ขอบคุณ วันนี้ปี้น้องเวียงป้อเป้ากับอันแม่ขายจานไปกั๋นจัดนักอีแม่ มันก็ไปกั๋นจัดหลาย โอ้ หลาย โอ้ วันนี้หกตู้ปะกั๋นเนาะ หกเจ็ด หกเจ็ดตู้ปะกั๋น เจ้า ขอบคุณแม่เด้อ แม่นิด แม่นิด เจ้า เป๋นก๋ำลังใจ๋นะเจ้า เออ แม่นิด แม่นิดกรสวรรค์ ลูกสาวก็จื้อเมาะ อีแม่ก็จื้อเมาะ เจริญปอนแม่แก้ว แม่ย่าแก้ว กันทะวัง ไหว้สาเด้อ ฟังอยู่เด้อ เจ้า โยมแม่ฟังอยู่ ติดต๋ามอยู่เนาะ ติดต๋ามอยู่ ฟังเถิงวันนั้น แต่คืนนี้ว่าจะโทรมา เออ บ่ตันสักกำ เด้อ บ่ตันสักกำ บ่ตันสักกำ แม่ละอ่อนโทรนี่ เออ แม่ละอ่อนโทรมาอยู่แต่คืน จ้ะ ขอบ แม่ละอ่อนนะ เจ้า อีแม่ เออ บ่ได้ไป บ่ได้ไป ช่วงนี้ตึงบ่ได้ไปแอ่วหาเตื้อ เออ แม่ละ ไปสังกัดมีเนาะ เจ้าแม่ เด้อ บุญฮักษาเหมือน เจ้า สาธุเจ้าแม่ สาธุ เออ อ่ะ สาธุ อ่ะ ศรัทธาญาติโยมตี้ก่ำลังติดต๋ามอยู่ ก็เดี๋ยวเอาเป๋นชั่วโมงหลังเน่อ จ้า สาธุ สาธุ บุญรักษาแม่ ขอเป๋นชั่วโมงหลังเน่อ ศรัทธาญาติโยมตี้ค้างสายอยู่ ก็เดี๋ยวชั่วโมงหลังก็ปบปะกั๋นอยู่ 21 เถิง 22 นาฬิกา อาตมาจะเข้ารายก๋านอีกรอบนึ่ง ส่วน 20 เถิง 21 นาฬิกานี้ จะกราบนิมนต์หลวงป้อต้านพระครูอุดมศิริทัศน์เข้ารายก๋าน อ้าว ขออนุญาตประชาสัมพันธ์งานปฏิบัติธรรมของมหาวิทยาลัยจุฬาลงกรณราชวิทยาลัยเน่อ ศรัทธาญาติโยม จะมีก๋านเดินธรรมยาตราในวันตี้ 15 เนาะ ในโครงก๋านพัฒนานิสิตและบัณฑิตในด้านคุณธรรม กิจกรรมปฏิบัติวิปัสสนากรรมฐานประจ๋ำปี๋ 2567 นะ ในวิทยาลัยสงฆ์นครลำปาง วันจันทร์ตี้ 16 ธันวา 2567 ตั้งขบวนธรรมยาตราจากวัดบ้านฟ่อน เถิงวิทยาลัยสงฆ์นครลำปาง เริ่มต้นธรรมยาตราตี้วัดบ้านฟ่อนนะ บ้านชมพูหลวง บ้านศาลาโรงดาน บ้านศาลาหลวง บ้านศาลาใจ๋ บ้านผึ้ง ผ่านหน้าโรงพยาบาลเกาะคา วิทยาลัยสงฆ์นครลำปาง เถิงจุดสิ้นสุดตี้วิทยาลัยสงฆ์นครลำปาง วันตี้ 17 ธันวาก็เริ่มบิณฑบาตสายตี้ 1 ตั้งขบวนหน้าวัดนาแก้วตะวันตก บ้านนาแก้วตะวันตก บ้านป่าแข บ้านสองแควใต้ เถิงบ้านสองแควใต้ สายตี้ 2 บ้านศาลาดอน บ้านหนองเจริญ บ้านหนองยาง บ้านศรีหมวดเกล้า นะ วันตี้ 17 นะ สายตี้ 2 สายตี้ 3 เข้าถนนใหญ่ปากทาง บ้านขวางเปา บ้านไหนาน้อย นะ บ้านหนองบัว บ้านหลวง อันนี้ในวันตี้ 17 ศรัทธา วันตี้ 18 บ้านสองแควเหนือ บ้านนางแตน สายตี้ 1 แล้วก็สายตี้ 2 บ้านสันหลวง บ้านสันบุญเรือง กาดโป่ง บ้านกาดโป่งใต้ โรงเรียนป่าตัน บ้านวัดป่ากล้วยนะ กาดมั่ว สายตี้ 3 วัดหัวฝาย ใส่บาตรตี้วัดหัวฝาย โรงเรียนวัดกล้วยหลวง กล้วยก๋าง พระเจ้านั่งแท่น ตลาดกล้วยหลวง หอนาฬิกา ต้นขามหลวง กล้วยหลวงพัฒนา เลี้ยวซ้ายออกถนนใหญ่ อันนี้วันตี้ 18 19 นะ บ้านหัวหนอง วัดปันง้าว หน้าวัดบ้านเมา วัดนางแล สายตี้ 1 สายตี้ 2 กาดเก๊าจาว นากวามเหนือ นากวามใต้ ศรีปงชัย หญ้าเป้า บ้านต้า สายตี้ 3 บ้านสำเภา บ้านแม่เกย ลำปางก๋างตะวันตก นี่ วันตี้ 20 สายตี้ 1 บ้านต๋อหมู่ 10 เถิงบ้านต๋อหมู่ 3 สายตี้ 2 บ้านป่าไคร้ใต้ ทุ่งผา ทุ่งตุน บ้านทุ่งตุนแม่ติ้ว กาดบ้านหลายทุ่ง บ้านวอแก้ว บ้านทุ่งหก อันนี้สายตี้ 2 สายตี้ 3 บ้านโป่งแสนทอง รวมตั๋วกั๋นใส่บาตรตี้วัดโป่งแสนทอง วัดศรีก๊ำ บ้านวังแคว้ง บ้านหมอสม สายตี้ 3 วันตี้ 21 วัดบ้านจัว โอ้ อุ้มหลอง สมัย สบปราบเน่อ สายตี้ 2 บ้านหม้อ ตลาดบ้านวังหม้อ ริม อันนี้บ้านวังหม้อเน่อ และสายตี้ 3 ชุมชนสนามบิน พระบาท หนองปล้อง บุญเกิด อันนี้ก็วันตี้ 21 เนาะ อ้าว ศรัทธาญาติโยม ตี้เหลือจากนั้น 22 23 เดี๋ยวก็ว่ากั๋นใก้ๆ เนาะ เอาละเนาะ วันนี้เวลาหมด หมดเวลาก็ขอนำรายก๋านจากลาศรัทธาไปด้วยเวลาเพียงเท่านี้ ขอความสุขสวัสดีมีแก่ศรัทธาสาธุชนคนดีทุกท่านทุกคนเน่อ เป็นคนนั้นยากจริงนา พบพุทธศาสนา ยิ่งแสนยากเย็น คนไทยโชคดีที่สุดแล้ว มีแก้วสามดวงงามเด่น มีวัดซึ่งเป็นนาบุญยิ่งใหญ่ มีศาสนาพุทธประจำชาติไทย อยากหล่ออยากสวย เราต้องรักษาศีล อยากมีอันจะกิน ต้องหมั่นทำบุญทำทานเอาไว้ เข้าวัดสวดมนต์ ฝึกฝนสติให้ว่องไว รีบทำตอนที่เราทำเองได้ อย่ารอจนตายถึงเข้าวัดวา เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา ก่อนจะสายเกิน ขอเชิญมาใช้ชีวิตให้คุ้มค่า เจริญทานศีลภาวนา สั่งสมบารมีไว้ ทำบุญตอนที่ยังมีชีวิต ย่อมดีกว่ารอ เขาอุทิศบุญให้ อย่ามัวหลงเพลินเดินห่างวัด ตัวอย่างชัดๆ มีมากมาย เข้าวัดตอนตายสายเกินแก้กรรม เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา ก่อนจะสายเกิน ขอเชิญมาใช้ชีวิตให้คุ้มค่า เจริญทานศีลภาวนา สั่งสมบารมีไว้ ทำบุญตอนที่ยังมีชีวิต ย่อมดีกว่ารอ เขาอุทิศบุญให้ อย่ามัวหลงเพลินเดินห่างวัด ตัวอย่างชัดๆ มีมากมาย เข้าวัดตอนตายสายเกินแก้กรรม เข้าวัดยามเป็นผลบุญหนุนนำ เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา เทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตตาแผ่บารมี มาปกเกล้าเกศา ปกห่มฮักษาครูบาอาจารย์ และศรัทธาญาติโยมทุกท่านทุกคนตี้ติดต๋ามฮับฟังรายก๋านเสียงธรรมยามค่ำคืน ในค่ำคืนวันนี้ คืนวันตี้ 11 เดือนธันวา 2567 วันนี้วันอังคาร ต้นเดือน วันพุธตี้ 2 ของเดือน จะเป๋นรายก๋านของครูบาอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม วันนี้ท่านอาจ๋ารย์มีกิจนิมนต์แสดงพระธรรมเตสนางานปริวาสกรรมตี้สันป่าตอง บ่สามารถจะเข้ารายก๋านได้ มอบเวลามาหื้อกับอาตมาภาพบริหารจัดก๋าน ก็จะได้นำเวลานี้มาบริหารจัดก๋านดูแลชั่วโมงแรกนะ จะได้ขอเมตตาจากหลวงป้อท่านพระครูอุดมสิริทัศน์ ซึ่งวันก่อนวันตี้ 6 ตี้ผ่านมาเปิ้นบ่ได้เข้ารายก๋านเพราะบ่สบายสักกำ วันนี้ก็นำหลวงป้อได้เข้ารายก๋านวันนี้ ก็จะเป๋นเตสน์ธรรมปื๊นเมืองเนาะ เทศนามหาชาติล้านนา ตี้หลวงป้อท่านได้แสดงพระธรรมเตสนาเอาไว้อย่างไพเราะ ศรัทธา วันนี้จะหื้อศรัทธาญาติโยมได้รับฟัง จะม่วนนันประก๋านใดก็ติดต๋ามได้ ณ บัดนี้เนาะ ศรัทธาป้อแม่ตังหลาย โธ่แม่นาฏพ่อ ขอเอาพระพุทโธ เลยเป๋นหน้าตี้จัง พระธรรมพระสังฆาเจ้านา เป๋นรัตนะก่อนสิ่งอาหารนา นาง กราบคารวะมหาเถระเจ้า อันเป๋นประมุขข้า ขออภิวาทวันตายังหลวงมาปู่เจ้า พระราชธรรมาลังการ รักษาการ ผอ. มจร เขลัง เป๋นเก๊า ต๋นสืบสานอันประ ณี ดำรงคงไว้บ่หื้อเสื่อมมาสูญหาย ได้ตั้งธรรมหลวงเวียงละกอนใจ๋ ต๋ามโบราณนั้นมาแบบเบา เฉลิมพระเกียรติครั้งตี้ 16 ยอยกวัฒนธรรม ก่อนอันนั้นเล่า หื้อยืนยิ่งอันนาเมินไป หน่วยงานภาครัฐเอกชน มากลาย บ่ได้นิ่งดูดาย พร้อมใจ๋กั๋นจูงผู พระสงฆ์องค์เจ้านักปราชญ์ต้านผู้ฮู้ ได้จ้วยกั๋นอาจันลง อาตมามอนน้อย มีจิตใฝ่ห้อยอาลัยหลง มจร เปิ้นได้นิมนต์จึงตกลงตอบสาย บ่จ่างลบมาเลขคลา แต่หนออาเนอ นาย สามเณรอาจ๋ารย์ใจ๋พระอา วาทะอาจ๋ารย์ าร ได้อาราธนานัง ยังกุมารบัณฑกั๋นนาใหญ่กว้าง จึงขอยอบยัง จะได้เตสน์เตสนา ธรรมไปก่อนนาแลนา ขอกราบคารวะพระเดชพระคุณหลวงป้อหลวงปู่ พระราชธรรมลังการตี้เคารพนับถืออย่างสูง พระเถรานุเถระ พระคุณเจ้าสามเณรทุกรูป เจริญพรศรัทธาญาติโยมสาธุชนทุกผู้ทุกคนเนาะ อันนี้ก็อาตมาก็มาเถิงคิวในอันตี้จะเตสน์ธรรมกุมารบัณฑ ซึ่งก็มีตึง 100 กว่าคาถานะ 101 คาถา ก็จะได้เตสน์เตสนา สำหรับโดยสังเขปหรือว่าก๋านย่อธรรมกุมารบัณฑก็ตี้อาจ๋ารย์นั้นก็ได้กล่าวไปอยู่พอสมควร จะอย่างใดก็ต๋าม ในก๋านเตสน์ธรรมกุมารบัณฑก็ดี หรือเรื่องเวสสันดรชาดกนี่ก็ดี ก็ถือว่าเป๋นเรื่องตี้ใหญ่โตอยู่ ในกระบวนก๋านในอันตี้พระเวสสันดรเปิ้นได้สร้างคุณงามความดีในความเป๋นพระโพธิสัตว์ ในอันตี้จะข้ามจากวัฏสงสาร โดยเฉพาะก็บำเพ็ญยังตานบารมี อุปบารมี และปรมัตถบารมี ตรงนี้ก็ถือว่าเป๋นเรื่องตี้บ่ง่ายสำหรับเฮาต้านตังหลายในความเป๋นปุถุชนอยู่ แต่อย่างใดก็ต๋าม แม้ว่าพระเวสสันดรเอง เปิ้นก็ยังบำเพ็ญความเป๋นพระโพธิสัตว์ แต่ตรงนั้นต้านก็สามารถตี้จะสละทุกสิ่งทุกอย่างได้ ตั้งแต่ต้นตั้งแต่แรกเฮาฟังมาเนาะ จ๋นกระทั่งมาเถิงตรงนี้ ก๋านนี้ก็จะได้ตานยังกุมาร ซึ่งกุมารก็หมายเถิงกัณหาจารีนั่นเองนะ กัณหาจารีนั่นเอง แล้วก็ได้เตสน์ได้อย่างกั๋นต่อไปเนาะ ก็บ่อยากจะใจ๊เวลาตรงนี้หื้อมากนัก เอาเป๋นว่า ก่อนตี้จะเตสน์ก็ โอ้ย น้อยก็ดีเนาะ ตุ๊เจ้าอี้นะ อาตมาก็เลยแย้มๆ ไปหื้อเฮาต้านตังหลายได้ฟังกั๋น แต่โดยคติแล้วในธรรมเรื่องนี้ก็เป๋นสิ่งตี้เฮาต้านตังหลายก็ทราบกั๋นได้เป๋นอย่างดี อย่างพราหมณ์ชูชกเนี่ย เวลาเขาเข้ามาขอ เขาก็บ่ได้มุ่งในอันตี้จะเข้าไปขอเอาโดยฉับพลันทันด่วนเนาะ ก็มาหยอบยั้งอยู่ตี้ใก้ๆ บรรณศาลาของพระเวสสันดร ถ้าหากว่าไปต๋อนนั้น เวลานั้นมันก็ค่ำพอดี ถ้าหากว่าไปแล้วมันก็จะเป๋นอุปสรรคต่อก๋านตี้จะเข้าไปขอเอาสองกุมาร พระนางมัทรี ซึ่งก็ถือว่าผู้เป๋นแม่มาว่าใผคนใดอะเนาะ อันแม่รักลูกสุดแสนอาลัยน่ะ ถ้าจะอุปมาเหมือนดวงต๋า อันน่ะ มันก็ยากแก่ก๋านตี้จะหื้อสองกุมารต้องถูกขัดขวางแน่นอนน่ะ จากพระนางมัทรี อันก็จึงหยุดยั้งตรงนั้น เพราะว่ารุ่งเจ๊ามาก็เข้าไปขอ เมื่อขอแล้วก็รีบๆ กลับ พระนางมัทรี คือนั้นเปิ้นก็ฝันอยู่เหมือนกั๋นนะ ไอ้ตรงฝันนี่เดี๋ยวก็ฟังเอาก็แล้วกั๋นเนาะ อาตมาก็จะได้เตสน์ต่อไปเนาะ ต๋อนนี้ก็ยังว่าเรื่องพลังเสียงก็ฮู้สึกว่าเหียดหายไปเบาเหมือนกั๋น เลข 7 แล้วต๋อนนี้นะ อาสพันนาทา นะโมตัมมัง เสีย วะสิหานาตัง นะตันนะตะนะเต เต เอ เอ ปริสา สุวิสา ราตา วาสาสิ โห โอ โอ วะตะอาโส วะตะโสนา เต เอ สัพเพ ยาวัง สุระนันเตนติ อโลกา เก เอ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โจ อะจะ โก ปิ อะจุตะ ตะปัสสะนะ กะติตะมะเกนะ กะตุวะ ยะวัจจะตุลละสัมปงคละนิติลัง ปัตตวา จินเตสิ สะ อันทะโว ดูราสัปปุริสะตังหลาย จุ่งจักฟังยังนิยายอันวิเศษ ในห้องแห่งกุมารละบาล จุจักโก ปิ อันว่าจุจักกะพราหมณ์ผู้เฒ่า อันเข้าสู่กิริยา โดยหนตางอันเจ้าอาจุตระสิงหากบอกมัน ก็เข้าไปหลอดยังน้ำมุจจาริน มันก็มีใจ๋ยินดีบ่เศร้า อำเฒ่าล้วนกะนิ่งใจ๋ว่าในวันนี้ก็เป๋นกาละอันค่ำแล้ว นางแก้วแม่งก็จักออกป่าไม้เข้าสู่ศาลา บ่ควรกูเข้าไปหาเต้าจะแล มันตุกะโม ปิตะโย นามะ จื้ออันว่าผู้หญิงตังหลาย นี้นาใจ๋บ่ามาเตียยอมหื้อหายลาภแก่ญาจกตังหลาย กูจักยั้งอยู่หื้อเถิงยามงายฝูงเจ้า นางเข้าสุงปะแล้ว ควรกูไปขอเอาลูกแก้วตังสองได้แล้ว ปองนิ่งบ่ยุ่งบ่ตันหื้อนาง ได้มาหุงมาหันจาและว่าอั้นแล้ว มันก็ขึ้นนอนอยู่ยังเอื้อมผาตี้นั้นแล ตังปัณณะรัตติยัง ส่วนว่าในคืนนั้นนา จักไก่ลุงนางแก้วว่าก็มุ่งปันหันว่ายังมีจายผู้นึ่งดำดำ จะหยาบนุ่งผ้าย้อมฝาดสองผืน ผืนนึ่งนุ่งปายใน ผืนนึ่งนุ่งปายนอก ตันดอกไม้แดงแดงมา ตังสองหุงตุเข้ามาหานางแล้ว ก็จักแขนนางหื้อเต้านอนหงาย นางก็มีใจ๋สายสั่น ฮ้องไห้ปั่นไปมา มันก็ผ่าหัวอกจกเอาหัวใจ๋แห่งนางพญา แล้วก็ควักเอาต๋าแห่งนางแก้วตังสองได้แล้วก็หนีไปว่า นั้นนาแลนา สัพพุญจิตัว นางก็สะดุ้งตื่นแล้ว นางก็คะนิ่งใจ๋ว่า ควรกูไปถามพญาธรรมิกราช ต๋นฉลาดแต๊ดีหลี กันว่านางมาทิงคะนิ่งแล้ว นางแก้วก็หาเล็มเข้าสู่ศาลา นางสัญญาตี้ต่อยหื้อเต้าฮู้แล้วต๋นมา มหาสันตง ส่วนว่าพระมหาสันเจ้าได้ยินเสียงนางหนอเนาสัญญาเจ้าก็ถามว่า ใผ ธุคุณนี้ จะจักว่าตี้ตังลุ่มก็ลางว่าคน จักว่าตี้ตังบนก็ลางว่าผี ต้อย ปอยมาตี้ต่ำก๋างอยู่จะจัน มันผู้นั้นจื้อดังลือนั้นจา ตี้นั้นนางก็บอกว่าต๋นน้องมาสู่ห้อง เต้าก็ว่าดูราเจ้านาฏน้องเตวีเจ้าได้มามังกะติกาได้สัญญาไว้แล้ว นางแก้วปิ่งลืมไปนั้นจา ตี้นั้นนางก็บอกว่าข้าบ่ได้มามังกะติกานั้นแต่เต้าว่า ข้าน้อยแม่นอนฝันเป๋นอันอัศจรรย์ใจ๋ ดูราจึงได้เข้ามาหาพระผ่านป๊นเวลาแลนา เมื่อนั้นเจ้าก็ว่านางจุ่งอยู่ไปหนองศาลา ใค่เข้ามาเต๊อะ นางแก้วก็กล่าวต๋ามมี ส่วนว่าพระสิงห์ได้ยินแล้ว เต้าน้องแก้วก็ลำเปิงด้วยผญาวันตานะปารมี แห่งกรุงก็จักถ้วนถูกเถิงผู้เจ้ายามงายยาจก ก็จักมาเข้ามาของเอาสองสมสายลูกแก้ว เต้ากวนกุลมนางหื้อไปนอนอยู่แล้วดี เจ้าจึงกล่าวว่าดูรามัทธีเหย เจ้าปี้เกยอยู่ตี้สบายใจ๋ในโลงใจ๋ ปราสาทเสวยโภชนะ หากมีรสหลายประก๋าน บัดนี้ได้อยู่ก๋างดงดาน น้ำป่าใหญ่กิ๋นลูกไม้หัวมัน นอนในดงตันบ่มีสัน หล่อนว่าธาตุคำเคือกบ่ดี บังเกิดมีกำฝันอันกำเศร้า นางจุ่งไปนอนกับลุงเต้าตังสองก่อนเต๊อะ ว่าอั้นแล้ว นางนกแก้วแม่งก็หนีไปนอนกับสององค์อ่อนลูกแก้ว เถิงเมื่อคืนอันนั้นลุงแจ้งแล้วมีมา นางก็ลุกมากวาดห้องศาลาตุ๊กแห่งแล้ว ก็มาอุ้มเอาสองแก่นไทยมาจมว่าสายอุดมเหยลูกแก้ว อย่าได้ปังกั๋นแอ่วไปไก๋ แม่หากได้ฝันหันนิมิตอันหลัง อย่าได้พังเต้าปี้ตัง ว่าอั้นแล้ว ก็อุ้มเอาสองนกแก้วไปสู่สำนักพระสิงห์ ว่าขอปี้อย่าละสองสาลีปี้น้องมา ก็จักไปสู่ห้องดงไพรจ๋าแล นางว่าอั้นแล้วนางแก้วแม่งก็คงจากห้องศาลา มีแสนสงกาโศกเศร้าเข้าไปสู่ป่าไม้ตังมองจุจักโกปิ ส่วนว่าจุจักกะพราหมณ์ผู้เฒ่า อันเขานอนอยู่ในเฮือมผ้า มันก็สะดุ้งตื่นมายามควายแล้ว บัดนี้นางนกแก้ว เข้าสู่ดงไพรทางกุมไป อย่าอยู่พราหมณ์เฒ่าผู้รีบลุกมาจำละกาตนแล้ว ก็ไหว้นางเข้าสู่กุงแก้วพระบรรณศาลาก็มีว่า นั้นนาแลนา มหาสันโต ส่วนว่าพระมหาสันเจ้าอันอยู่เฝ้าศาลาเจ้าก็ออกมานั่งอยู่หินศิลา อันใหญ่อันยุ่ง จุมคุมแก้วเต็งไป ว่าญาจกผู้ใดจักมาสู่ห้อง ส่วนว่าสองปี้น้องมา ก็ไปแลนะ อยู่ตี้ไก๋ ป้อเป๋นต๋าตี้นั้น เจ้าก็แล่งไปมาถ้วนถิ่ง ก็หันพราหมณ์เขามาสู่ตี้ไก๋ขวางอาราม เจ้าก็มีใจ๋บานบ่แล้ว จึงเรียกเอาลูกแก้วจื้อจาริง ว่า อุนเตหิ อาจาริง ปฏิตะโบราณัง มา วิญาติสันติ พรหมนัง ยัมปะระสามินัง นันติโยมาภิกิเล ดังนี้ ว่าดูราจาริ ลูกรักป้อเจ้า จุ่งลุกโดยหมอบมามปัน ปอเล็งหันยังคนเฒ่า เดินไต่เต้าเข้ามาสู่ห้องอารามนา เหมือนพราหมณ์ผู้วิเศษ เดินดันเตดเตียวหน ป้องก็มีใจ๋จมบานบ่แล้ว เหมือนดังได้อาบน้ำบ่อแก้วแสนไห้แลนา ตังส่วนตั๋วเจ้าจาริได้ยินป้องเรียกร้องแล้ว จึงเอาไว้ป้องนอแก้วปิตาวาปิ ตานตามปะระสามิ ข้าแด่ป้องพญาเป๋นเจ้าข้าน้อย ก็เต้าเล็งหันมา เป๋นดังพราหมณ์ผู้เฒ่าหากไต่เต้าเดินมาแลนา ว่าอั้นแล้วเจ้าก็กาดกาไปปัน ถามเอาถงแห่งพราหมณ์ปะลังถ้อยเฒ่า ส่วนว่าพราหมณ์ผู้มีใจ๋กำเศร้ามัวดำมา มันก็หาลาดมึงใส่เจ้าจารีน้อยนั้นนะว่า อัปเปหิ มึงจุ่งอากาศนี้ไก๋ กูจักไปหาเต้าเจ้า จารีได้ยินพราหมณ์เก่ากำมาบ่งาม เจ้าก็ใค่จากหนตางไปนอก ข้านิ่งใจ๋หวานเฒ่าหัวหงอกนี่ใจ๋ดำแลนา เมื่อนั้นส่วนว่าพราหมณ์ปะลังผู้เฒ่ามันก็เข้าสู่ห้องศาลา ทูลสาใส่เกล้าไว้พระบาทเจ้าเป๋นคาถา วังกัจจินุ พนตง อนามายังกัจจิ อุณณะเจนปะตังกัจจิ มูลลัมภะลา ปะหุงกัจจิ ดังสังจะมังกัสสะจะ ดังนี้ พระสี่ต๋นใหญ่ อันอยู่ป่าไม้ตะลงธรรม ยังมีส่วนสะดี อันบ่มีตางลำบากหัวมันและลูกไม้ ยังหาได้บ่อยากปอฉัน ฝูงสัตว์ตังหลายมวลในปาง บ่ได้สอดล่าเบียนต๋น ยุตังทะลงธรรมเสมสร้างในป่ากว้างเป๋นจิตตินานาภาระสี่ ต๋นใจ๋หมองก็ตานต่อเจียรจาว่า กุศลันเจ๋งวโน พะเม อะถงพะเม อะนามายัง ดังนี้ ดูราต้านพราหมณ์ผู้เฒ่า เฮามาอยู่ในเถื่อนกว้างดงนา บ่มีโลกาพยานหัวมันและลูกไม้ ก็ยังหาได้บ่อยากปอกิ๋น ฝูงสัตว์ตังหลายอันมีในป่าเขา ก็บ่เดินดันล่าเบียนต๋น ยุตังทะลงธรรมเสมสร้าง ในป่ากว้างเปิงเปล่า และนา ดูราต้านพราหมณ์ต้านเดินไต่เต้ามาหา ต้านจุ่งไปจำละปานตา ตี้ลงน้ำอามแล้วมัง พุทธานาปางจังกั๋นประก๋านนึ่ง ว่ามันแล ลูกไม้ตัน ใค่อยากเอากิ๋นน้ำ อันนี้อาศัยดีจื้นจอย ต้านจุ่งกิ๋นอิ่มต๋ามเปิงใจ๋แด่เต๊อะ ว่านตั๋วกั๋นนะว่าเจ้ากล่าวแล้ว พระนอแก้วจึงถามไปว่า อันทะ ตั๋วเกนะวัณเณนะ เกนะ เกนะวะ ปานะเหตุนะ อนุปันโต พระอรัญญัง เม อังคาหิ ปุจฉิโต ดังนี้ ดูราต้านผู้เฒ่า ต้านเข้ามาป่าไม้มาหาเฮา ต้านมีพระโยจนะสังจา มาหลอนต้านนะ จุ่งบอกหื้อเฮาฟังแด่เต๊อะ จุจักโกปิ อังหา ส่วนว่าจุจักกะพราหมณ์ ปูนเฒ่าไหว้พระบาทเจ้า เป๋นกะถังวะยะถังวะริวะโหปุโร ดังนี้ ข้าแด่งพระสีเหยเป๋นเจ้า อันมีใจ๋มัวเศร้ามัวดำ เตี้ยงมีศรัทธา อันละมายิ่งขอขอนาขิงยอตา เป๋นตี้อาศัยแห่งคนผาน จุนาเป๋นดังน้ำสมุทรตังหันแต่ดีหลี ข้าเฒ่าดันดงหลีมาหล่อน เปื้อจักขอเอาลูกแก้วยอดตังสอง พระบัวต้องปล่อยให้ แก้งกำบาทไถ่ขอนตันตังสุตวง ส่วนว่าพระมหาสันเจ้าได้ยินพราหมณ์เฒ่าหากขอตาน เจ้าก็มีใจ๋บานบ่แล้ว ต๋นแก้วก็กล่าวกะถาว่า ตันตังวินากัมปาปิ อะยังมังปิสโล นะมะพราหมโณ ดังนี้ต้านพราหมณ์ผู้เฒ่าอันมาขอเอาลูกเต้าเฮาไป ส่วนว่านางมัททียังอยู่ในป่าไม้ ค่ำแล้วแต่โอมาหื้อนางพันดับพระดาลูกแก้ว โอมาเอาลูกแก้วปันนมมา ส่องอุดมเนาะหาไทยไปกิ๋นลูกไม้หัวมัน ต้านจุ่งอยู่ถ้า เถิงวันพุกเจ๊าแล้วก้อยเอาลูกเต้าเฮาไป นั้นนาแลเด้ จารีเหยกั๋นนา ทรงพระศรัทธา นกแก้ว กั๋นว่าได้ยินแม่เจ้าสอนสั่งแล้ว เมื่ออันยามงาย สองเจ้าก็ปากั๋นเล่นในตี้ไก๋ พระบุญภายต๋นปอ แก ก้มซ้ายก็มุกมุนต๋าตั๋ว เอารูปหัวควายมาเขี่ย จารีเปียกั๋นนา ก็เล่นต๋ามภาษาเด็กอ่อนน้อย สองจื้อนา จอยยอดอาคือ เมือง กั๋นว่าตะวันเหลืองเหลืองแดดแก่ ก็มาสมดังกำแม่บอกสอนนาย สองเจ้าก็หันผู้พราหมณ์หลั่งไหล มาผากฏหน้าตี้ไกล ต๋นต้านไทย พระปออาลาจา ยามนั้นนาเจ้าจารีก็ออกไปหา จักลับเอาธงพราหมณาผู้เฒ่า พราหมณ์ก็มาร้องด่าเจ้าบ่ยำแยง จากกำแข็งใส่หน้า เจ้าก็หกมาหาน้องกำพร้า จื้อว่ากัณหา ปากั๋นไปลับหลังศาลาฟังอยู่ ฟังพราหมณ์เฒ่าผู้หลังโก มันจักมีประโยชน์สิ่งสังยังบ่ได้ เจ้าก็ปาเอากัณหาน้องไทย ไปอยู่ลุ่มศาลา ฟัง ปู่เฒ่าจังกัง มันก็ยกหัตถ์ถังใส่เกล้า ว่าข้าขอเอาลูกเต้าจารีและกัณหา สองเจ้าได้ยินกำจ๋าบ่ปอสุภาพ กั๋วได้เป๋นข้าใจ๊ทาสเมียมัน สองเจ้าได้ยินกำพราหมณ์ ยินกว่าคำใจ๊สั่น มีจิตหวั่นไหวคลอน ปากั๋นบัวบุญนาสอน ไปต๋ามดงดอน ม่อนนาห้วย จักไปลี้ตี้ป่ากล้วย ก็กั๋วปู่พราหมณ์มา จักไปลี้ตี้เก๊าไม้ มากะตันนา ก็กั๋วปู่พราหมณ์มาปาจวบได้ เจ้าจึงจุงเอาแขนกัณหาน้องไทย ว่ามา มา ว่ามาเต๊อะน้องกัณหา สองเฮาลาจักหนีเสียนี้ ปี้จักเอาน้องไปลับลี้ปู่จีพราหมณ์ เจ้าตังสองก็ปากั๋นไปลี้อยู่ตี้สระหลังงามน้ำใหญ่ กั๋วปู่พราหมณ์ไล่เลยเอาจารีเมาไปแล้ว กัณหาน้องแก้ว ก็หากยินนักกว่า เด็ดเอาใบบัวตังกั๋ว ปกหัวอยู่นิ่มคิงบ่ตวงเบาติงกาดดังมา หนาวก็มาหนาวซาตา สลับคิงเย็นนา ยามนั้นนา นาเลย เต้าต๋นปอ อยู่ในป้อมบ่เป๋นอันพราหมณ์เล็งผ่อนา มันกำลามพระเจ้าฟ้า จั่งลายมันพราหมณ์ เวสสันตราต้านเต้า ก็จะกำงามล้มปัว หื้อพราหมณ์เฒ่าอยู่ศาลา เต้าก็ไปตวยเซาะหา ไปต๋ามมักกาเขตกำ ไปเถิงบวกน้ำโบกขรณี เต้าก็นึกว่าสงสารี ลงสู่นาตีแห่งห้อง เจ้าก็เอิ้นเรียกร้อง ว่าจารีเหยจารี เจ้าจุ่งออกมาบำเพ็งปารมี จ้วยกั๋นมาถ่อสุยผาย ยกเอาสัตว์ตังหลายในโลก หื้อป๊นจากตุ๊กข์โศกา โศกา เจ้าจุ่งออกมาหากูปอเต๊อะเจ้า ตี้นั้นเจ้าลูกเต้าจื้อว่าจารี ก็ออกมาหาพระฤๅษีต๋นปอ ก้มหน้าต่อปาตา กำเอาข้อแข้งกำขวาร้องไห้ ยามนั้นน้ำต๋าพระฤๅษีต้านไทย ก็มาไหลหลั่งอาปัง ลงมา ตี้นั้นเต้าก็บ่หันนางอนงกัณหาน้องเนา ว่ากัณหาน้องเจ้าก็ร้องเล่าหลายกำว่า เอหิกัณหา มาริยาสาวา ดูรากัณหาน้องหนอ เจ้าจุ่งออกมาหาป้อกำเดียว กัณหาชะเลวเร็วแล่น กึ๊ดถูกแม่นต๋ามกอง ออกมาจากหนองน้ำกว้าง ออกมาหาพระเจ้าจางเวสสันดร เต้าก็เอาจารีจังกรและกนิกาเกณฑ์ กัณหาเนตรดวงจันทร์ ตวยกั๋นมาหาพราหมณ์ปู่เฒ่า กันว่ามันได้ส่องเจียงเจ้าพราหมณ์เฒ่า ก็ลวดนำไปว่า นั้นนาแลดี กุมารปะปังกล่าวยัง กุมารบัณฑิตอันประดับประดาไปโดยคาถาว่าได้ 101 คาถา ก็บังคมสมเร็จสำเร็จแล้วเต้านี้ก่อนแล อ้าว ศรัทธาญาติโยมตังหลาย จบลงไปเนาะ จับเวลาพอดีเนาะ ท่านอาจารย์ใหญ่ ท่านพระครูอุดมสิริทัศน์ ได้เมตตาแสดงพระธรรมเตสนาเตสน์มหาชาติกัณฑ์กุมารบัณฑิตกัณฑ์ตี้ 8 จบลงไปเนาะ ศรัทธาญาติโยมก็ตี้สดับฮับฟังในเตสน์มหาชาติล้านนา ฉบับของจังหวัดลำปาง เปิ้นเรียกว่าทำนองบ่าวนาวล่องของอีก ทำนองเนาะ ตี้หลวงป้อนำมาแสดงมาเตสน์วันนี้ ก็หวังว่าจะเป๋นธรรมะบันเทิงใจ๋หื้อกับศรัทธาญาติโยมตี้ได้สดับฮับฟัง ได้ฟังครูบาอาจ๋ารย์ ตี้เปิ้นมีฝีปากเป๋นเอกในก๋านเตสน์เนาะ ได้จบลงไปแล้ว ก็ขออนุโมทนาบุญและก็ขอบคุณกับหลวงป้อตี้ได้เมตตาเนาะ ส่งเทปเสียงตี้หลวงป้อได้เตสน์ไว้ กุมารบัณฑิตมาหื้ออาตมาภาพได้มาเปิดหื้อศรัทธาญาติโยมได้ฮับฟังในวันนี้ วันนี้ได้ฟังธรรมะฉบับล้านนา สมใจ๋นึกบางลำพูของศรัทธาญาติโยมทุกท่านทุกคนแล้วเนาะ ชั่วโมงต่อไปก็จะเป๋นธรรมะบรรยายต่อไปพ่อง 21 นาฬิกาถึง 22 นาฬิกา ชั่วโมงนี้จะเปิดสายก็เวลาน้อย เอาเป๋นว่าไปเปิดสายในชั่วโมงตี้สองสัก 22 นาฬิกา 40 นาที จะเปิดสายหื้อศรัทธาญาติโยมได้โทรมาเนาะ ช่วงนี้ก็จะหมดเวลา เดี๋ยวตางสถานีบางแห่งก็จะเข้าสปอตของสถานี ก็ขอเบรกในช่วงนี้ไว้สักครู่หนึ่งก็แล้วกั๋นเนาะ เชิญชวนทุกท่านเข้าวัดเข้าวา ฟังธรรมะจากหลวงตา เสริมชีวาให้สุขสดใส ยึดมั่นหลักธรรม คำสอนไว้ให้ขึ้นใจ ความดีรีบทำกันไว้ หญิงชายอย่าได้นายหนี เชิญชวนทุกท่านเข้าวัดเข้าวา ทำบุญด้วยจิตศรัทธา ผลบุญพาให้เราสุขี จะทำการใด นำชัยในสิ่งดีๆ ทำบุญให้ทานวันนี้ ไม่มีใครว่าใครชัง สมัยก่อนประทับใจปู่ย่าตายาย วันพระไม่เคยเบื่อหน่าย จำได้ไม่ลืมสักครั้ง เหตุใดวันนี้ มีคนเข้าวัดน้อยจัง อยากให้เหมือน ครั้ง ฝากความหวังกับคนรุ่นใหม่ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ฝากเพลงเชิญชวนหญิงชาย อย่าอายเรื่องการทำบุญ พลิ้วเพลงธรรม ถูกถ้อยคำเข้าถึงจิตใจ ฟังรายการวิทยุเสียงใส ส่งถึงใจไปสู่ปลายนา สารธรรมน้อมนำองค์พระศาสดา บอกผู้คนทั่วลา หันมาเข้าวัดฟังธรรม คลื่นเสียงนี้เป็นคลื่นธรรมะจากใจ ส่งถึงบ้านใกล้บ้านไกล ฟังได้สุขใจล้ำ ยามดึกดื่นค่อนคืนมีงานต้องทำ เป็นคลื่นสารธรรม เน้นย้ำธรรมะเพื่อนใจ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงสรวงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ ยงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะบอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรมผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ อ้าว ธรรมะสวัสดี สวัสดีต๋อนค่ำยามดึก กับศรัทธาสาธุชนคนดีเฒ่าแก่อี่ป้ออี่แม่ทุกท่านทุกคน รายการสารธรรมยามดึกนะ ก็เป๋นรายการวันนี้นะ เป๋นรายการตี้อาตมาภาพมาจัดรายการแตนครูบาอาจ๋ารย์เนาะ ปกติศรัทธาจะได้ฟังน้ำฟังธรรมจากครูบาอาจ๋ารย์ ท่าน ผอ. คลื่นสีขาว ท่านพระครูอภิวัฒนวิกรม แต่วันนี้ท่านอาจ๋ารย์ติดกิจนิมนต์นะ เปิ้นนิมนต์ไปแสดงธรรมงานเข้าปริวาสตี้สันป่าตอง ในพื้นที่บ่ไก๋จากดอยหล่อสักเต้าใด ท่านอาจ๋ารย์แจ้งมาปอค่ำแล้วว่า โอ้ วันนี้ 4 ชั่วโมง ท่านว่าหาจ้วยดูเวลาหื้อหน่อย หาคนจัดสรรคนมาจัดรายการหื้อจิ่ม จ้วยดูแลรายการกำ ผมบ่ตันประสานใผละ อาตมาภาพก็เลยได้ประสานครูบาอาจ๋ารย์หลายรูปหลายองค์เนาะ หนึ่งในนั้นก็มีท่านอาจ๋ารย์เสน่ห์กาหลง ท่านอาจ๋ารย์เสน่ห์กาหลงมาเข้ารายการหื้อในช่วง 18 นาฬิกาถึง 19 นาฬิกา 19 ถึง 20 นาฬิกา เมื่อสักครู่อาตมาก็จัดรายการเอง ได้สนทนาธรรมกับศรัทธาญาติโยมไป เกี่ยวกับเรื่องของอริยทรัพย์นะ ทรัพย์อันประเสริฐ ทรัพย์ตี้ใผแย่งจากเฮาไปบ่ได้ จบลงไปหนึ่งต๋อน แล้วก็ชั่วโมงตี้ผ่านมา 20 นาฬิกาถึง 21 นาฬิกา ก็ได้รับเมตตาจากหลวงป้อใหญ่ท่านพระครูอุดมสิริทัศน์ ได้เมตตาส่งเทปบันทึกเสียงตี้หลวงป้อได้เตสน์ธรรมกุมารบรรณไว้นะ เมื่อปี๋ก่อนละนะ ตี้วิทยาลัยสงฆ์นครลำปางจัดตั้งธรรมหลวงขึ้น หลวงป้อได้รับนิมนต์เตสน์กุมารกัณฑ์กุมารบรรณ ตางเจ้าหน้าตี้สถานีวิทยุตี้เปิ้นออกอากาศ เปิ้นก็เอาไปลงไว้ในยูทูบหื้อ โอ้ หลวงป้อก็ส่งมาหื้อ อาตมาก็เลยขออนุญาตนำมาเปิดเพื่อหื้อศรัทธาญาติโยมเฒ่าแก่อี่ป้ออี่แม่ตังหลาย ได้รับฟังน้ำเนียมเสียงธรรมของพระสงฆ์องค์สังฆเจ้าตางจังหวัดลำปาง ซึ่งเป๋นผู้ตี้มีความฮู้เชี่ยวชาญในก๋านเตสน์ปื๊นเมืองเนาะ โดยเฉพาะสำเนียงของลำปาง หลวงป้อท่านพระครูอุดมสิริทัศน์นี่ก็ถือว่าเป๋นตี้ยอมรับของพระสงฆ์องค์สังฆเจ้า ครูบาอาจ๋ารย์ของจังหวัดลำปาง ตลอดเถิงศรัทธาญาติโยมตังหลาย หลวงป้อนี่ไปสวดเบิกก้าหยังก้า มีอยู่ตลอดนะ ศรัทธางานสวดเบิก ต๋อนนี้หลวงป้อก็ยังรับอยู่ ยังไปเป๋นต๋นนำสวดเบิกได้อยู่ โอ้ เป๋นผู้ตี้สุดยอดเสียงของเปิ้นนี่เนาะ ศรัทธา อายุ 77 ปี๋แล้วนะ เกือบจะ 80 แล้วนะ โอ้ พลังเสียงยังเหลือเฟืออยู่ ก็ขอกราบในเมตตาหลวงป้อเนาะ เอาละ ชั่วโมงนี้อาตมาภาพก็รับผิดชอบดำเนินรายการแตนครูบาอาจ๋ารย์ ศรัทธาอี่ป้ออี่แม่ตังหลายเนาะ เฮาเป๋นชาวพุทธ สรณะตี้ปึ้งอันดับหนึ่งของเฮาก็คือพระพุทธเจ้า ศรัทธาญาติโยมอี่ป้ออี่แม่หลายคน ก็คงจะมีโอกาสได้ฟังเรื่องราวของพระพุทธเจ้าในหลายๆ ต๋อนนะ ในหลายๆ เรื่องหลายๆ ราว ตี้พระองค์ทรงบำเพ็ญบารมีในชาติสุดท้ายตี้เกิด ตี้อุบัติขึ้นมาเป๋นชาติสุดท้ายนี่คือ ก็ต๋อนตี้เป๋นเจ้าชายสิทธัตถะเนาะ จ๋นเถิงได้ตรัสรู้อนุตตรสัมมาสัมโพธิญาณได้เป๋นพระพุทธเจ้า หื้อหมู่เฮาตังหลายได้เคารพนับถือศรัทธาเลื่อมใส ปฏิบัติต๋ามพระองค์ น้อมตั๋วเป๋นสาวกนะของพระองค์ โดยความตั้งใจ๋ โดยความเต็มใจ๋ ก็โดยเหตุว่าเฮาได้ศึกษาได้ฮ่ำเฮียนพุทธประวัติ คือประวัติของพระองค์ ตั้งแต่ทรงพระเยาว์นะ ก็คือยังน้อยๆ อยู่ ศรัทธาญาติโยม ได้ฟังเรื่องราวต่างๆ อาจจะเป๋นเรื่องราวตี้ครูบาอาจ๋ารย์เปิ้นนำมาเตสน์มาสอนมาบอกมากล่าวศรัทธาญาติโยม หรือว่าบางครั้งบางคนก็อาจจะมีโอกาสได้อ่านหนังสือหนังหา หนังสือพุทธประวัติตี้เปิ้นลงเรื่องเกี่ยวกับก๋ำเนิดของพระพุทธเจ้า ก๋ำเนิดของพระพุทธเจ้า พระญาติวงศ์ของพระองค์ พระพุทธเจ้าถ้าอู้เถิงว่าศาสดาตี้เกิดขึ้นในโลกนี้ ศรัทธา ก็มีตี้มาของศาสดาตี้แตกต่างกั๋น ศาสดาบางคนนี่ก็เป๋นนักรบ ศาสดาบางคนนี่ก็เป๋นชาวไร่ชาวนาเนาะ ก็เป๋นคนยากจ๋นมาก่อนก็มี ถูกกลั่นแกล้งถูกกระทำมาก่อนก็มี แล้วต่อมาก็ได้ปฏิบัติจ๋นได้เข้าใจ๋ธรรมะ เข้าใจ๋วิถีของชีวิต ได้ตั้งต๋นนะ ตั้งต๋นเป๋นศาสดาของศาสนาต่างๆ ในบรรดาศาสดาของศาสนาต่างๆ ก็มีตี้ก๋ำเนิดตี้แตกต่างกั๋นเนาะ ศรัทธา เฮาบ่อู้เถิงศาสดาองค์อื่น แต่ว่าสำหรับศาสดาของหมู่เฮาตังหลายก็คือพระพุทธเจ้า พระสัมมาสัมพุทธเจ้า พระองค์นี้เป๋นผู้ตี้เจริญด้วยชาติด้วยตระกูล พระองค์ถือกำเนิดในฐานันดรเนาะ ฐานันดรศักดิ์ตี้สูงส่งสำหรับมนุษย์ ก็คือเป๋นตระกูลของกษัตริย์ ศรัทธา กษัตริย์ในสมัย บ่ว่าในสมัยใดเนาะ สมัยก่อนก็ดี สมัยปัจจุบันตี้เป๋นกษัตริย์อยู่ก็ดี ถือว่าเป๋นผู้ตี้มีบารมีสูง เป๋นตี้เคารพยำเกรงของพสกนิกร ประชาชนตังหลาย พระพุทธองค์ของเฮานี้เกิดมาในเจื๊อสายกษัตริย์ ป้อ พระบิดาของพระองค์เป๋นกษัตริย์ของแคว้นสักกะ ศรัทธา ของสักยะวงศ์ เป๋นกษัตริย์ของสักยะวงศ์ แล้วก็ญาติตางฝ่ายพระมารดาก็เป๋นเจื๊อสายกษัตริย์เหมือนกั๋น นี่ศรัทธา แล้วก็มาอภิเษกสมรสกั๋น แล้วก็ได้ประสูติพระองค์ออกมา พระองค์จึงเป๋นเจื๊อสายกษัตริย์โดยก๋ำเนิดตึงฝ่ายป้อฝ่ายแม่หมด ถ้าอู้เถิงว่าโดยชาติตระกูลแล้วก็เป๋นชาติตระกูลตี้สูงส่งเนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย ซึ่งถ้าจะเปรียบเทียบกับศาสนาบางศาสนา หรือแม้กระทั่งศาสดาตี้เกิดขึ้นในยุคสมัยของพระองค์ มีตึงหกคนนะ มีหกคน แล้วก็ในบรรดาหกคนนั้น จะเป๋นกษัตริย์เหีย ฮู้สึกว่าจะเป๋นสองคนเนาะ อีก ทำไมต้องใจ๊กำว่าฮู้สึก คนนึ่งก็อ้างตั๋วว่ามาจากต้นตระกูลตี้เป๋นกษัตริย์เนาะ เป๋นต้นตระกูลตี้เป๋นกษัตริย์ แต่ว่าในอรรถกถาก็ได้ค้นคว้าว่าจริงๆ แล้วในถูกยกย่องว่าเป๋นกษัตริย์นะ ความจริงบ่ได้เป๋นกษัตริย์ในประเทศเอกราชแบบของพระเจ้าสุทโธทนะ แล้วก็เป๋นตระกูลกษัตริย์แบบของเจ้าชายสิทธัตถะนี้ แต่ว่าเปิ้นก็อ้างว่าเป๋นกษัตริย์นะ ซึ่งศรัทธาอี่ป้ออี่แม่ตังหลายของพระพุทธเจ้านี้โดยญาติวงศ์ เฮา เฮาได้ศึกษาในตางพุทธประวัติเนาะ โดยตางภูมิศาสตร์ก็ดี ตางอะหยังต่างๆ ก็ดี ก็มีหลักฐานยืนยันว่าพระองค์นี้มีเชื้อสายกษัตริย์จริง แล้วก็ในช่วงตี้พระองค์เผยแผ่หรือว่าประกาศศาสนานั้น ก็ได้รับความเคารพนับถือ ความยำเกรงจากประเทศราชต่างๆ คือในประเทศอินเดียในสมัยนั้นนั้น ศรัทธาญาติโยม ก็มีเมืองต่างๆ ตี้เป๋นเอกราชเฉพาะตน แคว้นต่างๆ เนี่ย แต่ละแคว้นแต่ละพื้นที่ก็มีเจ้าปกครองแคว้น มีกษัตริย์ปกครองแคว้นทั้งหมด บ่ได้เป๋นประเทศเดียวอย่างปัจจุบันนี้เนาะ ในประเทศอินเดียในสมัยนั้น เมืองมคธนี่มีเถิงเจ็ดแคว้นตวยกั๋น ในเจ็ดแคว้นนั้นก็มีประเทศเนปาลปัจจุบันนี้อยู่หนึ่งในนั้น เพราะว่าพระพุทธองค์ก็เกิด ถ้าสถานที่ประสูตินะ ในปัจจุบันนี้ตี้หลักฐานยืนยันก็คืออยู่ในประเทศเนปาล สถานที่ประสูติของพระองค์ พระพุทธองค์เป๋นเจื๊อสายกษัตริย์ ถือว่าเป๋นเจื๊อสายตี้มีชาติภูมิตี้สูงส่งกว่าวรรณะอื่นๆ กษัตริย์นะ กษัตริย์แล้วก็พราหมณ์ แพศย์ สุนทร ก็มีอยู่สาม เปิ้นฮ้อง เปิ้นเรียกว่าสี่วรรณะตวยกั๋น วรรณะตี้สูงสุดก็คือวรรณะของกษัตริย์ ตี้พระพุทธองค์ทรงประสูติออกมาในวรรณะกษัตริย์ พระพุทธองค์นั้น ศรัทธาญาติโยม ต๋อนตี้เป๋นเจ้าชายสิทธัตถะ ยังเป๋นพระกุมาร ก็มีพระจริยวัตรตี้งดงาม เป๋นตี้ฮักของพระประยูรญาติและพสกนิกรทั้งหลาย พระองค์ทรงเป๋นผู้ตี้มีความอ่อนน้อมถ่อมตน เป๋นผู้ตี้ทรงมีพระเมตตากรุณาตั้งแต่ยังทรงพระเยาว์ จากตางหลักฐานตางต่างๆ ตี้เปิ้นได้ประพันธ์แต่งขึ้นมาเป๋นพุทธประวัติ ก็มีเรื่องเล่าตี้พระองค์ได้ตรัสเล่าหื้อกับสาวกเอง แล้วก็ตี้บรรดาสาวกหรือว่าพระประยูรญาติตังหลายตี้มีความทรงจ๋ำเกี่ยวกับเรื่องราวในครั้งตี้พระองค์ทรงพระเยาว์นั้นเนาะ ก็เอามาเล่าหื้อฟัง แล้วก็ได้ต่อมาพระสาวกตังหลายตลอดเถิงผู้ตี้นับถือพระพุทธศาสนาในยุคสมัยนั้นก็จดจ๋ำกั๋นมา บางส่วนก็ถูกบันทึกไว้ในพระไตรปิฎก เถิงพระจริยวัตรของพระองค์ต๋อนตี้เป๋นเจ้าชายสิทธัตถะอยู่ เป๋นพระกุมารตั๋วน้อยๆ ศรัทธา ยังมีเรื่องเล่าตี้เกี่ยวกับพระเมตตาธิคุณของพระองค์ ต๋อนตี้เป๋นพระกุมารเป๋นเจ้าชายน้อยอยู่ พระองค์ได้เสด็จประพาสตี้พระอุทยานหลวงนะ บ้านเฮาก็สวนหลวง สถานที่ท่องเที่ยวอย่างสวนหลวง ร.9 อย่างเอี้ยกะศรัทธา พระราชอุทยาน ซึ่งพระเจ้าสุทโธทนะทรงสร้างพระราชอุทยานอย่างสวยงามในเขตพระราชฐาน แล้วก็พระองค์นี้ตั้งแต่น้อยมาก็เป๋นกษัตริย์ พระกุมารตี้สุขุมาลชาติ พระบิดานี่สร้างปราสาทไว้หื้อเถิงสามหลัง เพื่อจะหื้ออยู่ในฤดูร้อน ฤดูฝน ฤดูหนาว มีปราสาทสามฤดูอยู่ มีข้าราชบริพารตี้ล้วนแต่มีเป๋นคนหนุ่มทั้งนั้นตี้ดูแลพระองค์ ทรงพระเยาว์เหมือนกับพระองค์ตวย แล้วก็ตี้เป๋นคนหนุ่มตังหลายเท่านั้นตี้ฮับใจ๊ใกล้ชิดเจ้าชาย คนเฒ่าคนแก่ต่างๆ บ่หื้อมาอยู่ใก้เนาะ เพราะว่าต้องก๋านหื้อพระองค์นี้จะได้เสวยราชย์ต่อจากพระเจ้าสุทโธทนะ บ่มีจิตใจ๋ฝักใฝ่ในก๋านบวช ทำไมพระเจ้าสุทโธทนะถึงได้กลัวว่าเจ้าชายนี้เมื่อเติบโตขึ้นจะบวช เพราะว่ามีพราหมณ์ตี้ไปทำนายพระลักษณะของพระกุมารต๋อนประสูตินั้นแปดคน หนึ่งในแปดนั้นเนาะ หนึ่งในแปดคนนั้นทำนายว่าถ้าเจ็ดคนนะ เจ็ดคนในแปดคนนั้นทำนายเป๋นสองคติตวยกั๋นว่า โอ้ พระกุมารนี้ ถ้าเจริญวัย ไปในอนาคตภายหน้านี้ ถ้าอยู่ครองราชสมบัตินี้จะเป๋นพระเจ้าจักรพรรดิตี้ใหญ่ตี้สุดในชมพูทวีป เมืองต่างๆ จะมาเป๋นเมืองขึ้นของกรุงกบิลพัสดุ์นี้เป๋นแน่นอนนะ ศรัทธา ซึ่งเมื่อทำนายแล้วก็อีกคำทำนายนึ่งก็บอกว่า แต่ว่าถ้าเจ้าชายนี้สละราชสมบัติออกบวช ก็จะได้เป๋นพระพุทธเจ้า ว่าอย่างอั้น ศรัทธา จะได้ตรัสรู้เป๋นพระพุทธเจ้า อันนี้คือคำทำนายของพราหมณ์เจ็ดคน ตี้ทำนายพระลักษณะของพระกุมาร แต่คนนึ่งก็คืออัญญาโกณฑัญญะ ซึ่งเป๋นพราหมณ์ตี้อายุหนุ่มน้อยตี้สุด ทำนายสถานเดียวว่า พระกุมารนี้จะต้องเสด็จออกผนวชอย่างเดียว ออกบวชอย่างเดียวเท่านั้น จะได้ตรัสรู้เป๋นพระพุทธเจ้า ก๋านตี้จะทรงครองราชย์เป๋นจักรพรรดินี้บ่มีแน่นอน เพราะว่าฝ่าพระบาทนะ ฝ่าพระบาทของพระพุทธเจ้านี้มี เปิ้นฮ้องว่ามันเรียบเสมอกั๋น แล้วก็มีลักษณะเป๋นธรรมจักร อยู่ตี้ละรอยฝ่าพระบาทฝ่าเท้าของพระองค์ พราหมณ์อัญญาโกณฑัญญะพราหมณ์เลยทำนายว่าจะได้ออกบวชและตรัสรู้เป๋นพระพุทธเจ้า ซึ่งคำทำนายนี้เองทำหื้อเกิดความกังวลขึ้นแก่พระเจ้าสุทโธทนะผู้เป๋นพระราชบิดา ศรัทธา เมื่อเกิดความกังวลขึ้นก็เปิ้นเรียกว่า ก่อนตี้งัวจะหายต้องล้อมคอกเสียก่อน พระเจ้าสุทโธทนะก็เลยหื้อเสนาอำมาตย์ตังหลายข้าราชบริพาร สร้างต๋ำหนักหื้อพระกุมารนี้บ่หื้อได้เดือดร้อนหยังสักอย่าง ตั้งแต่ทรงพระเยาว์ ศรัทธา เฮียนหนังสือก็หื้อครูบาอาจ๋ารย์มาสอนตี้ในราชสำนัก ในปราสาทของพระกุมาร ปราสาทก็บ่ต้อง เวลาหน้าฮ้อนก็ไปอยู่ปราสาทตี้มันเย็นๆ เวลาหน้าหนาว อากาศมันหนาวก็ไปอยู่ตี้ปราสาทตี้มันมีความอบอุ่น เวลาหน้าฝนก็ไปอยู่ปราสาทตี้มันมีอากาศตี้เหมาะสมสบายในช่วงฤดูฝน บ่ชื้นเกินไป บ่แฉะเกินไปต่างๆ มีปราสาทสามฤดูอยู่อย่างสบาย ศรัทธา แล้วก็มีข้าราชบริพารรับใจ๊ใกล้ชิดอยู่เยอะไปหมด บ่ว่าจะเป๋นนางรำ คนตี้ทำอาหารก็ดี คนตี้ปาเที่ยวปาแอ่วปาเล่นก็ดี ล้วนแต่เป๋นคนหนุ่มทั้งนั้น ศรัทธา ตี้อยู่กับพระองค์ พระกุมารเจ้าชายสิทธัตถะนั้นตั้งแต่ทรงพระเยาว์ เจ้าก็เป๋นผู้ตี้มีเมตต๋า เมตต๋าต่อสรรพสัตว์ตังหลาย แม้กระทั่งสัตว์เล็กสัตว์น้อย เป๋นนกหนูหูปีกต่างๆ พระองค์บ่เกยทำลายชีวิตของสัตว์ตังหลายเหล่านี้ พระองค์ได้ฝึกฝนเรื่องอาวุธยุทโธปกรณ์ต่างๆ ต๋ามหน้าตี้ของราชกุมาร แต่ว่าอาวุธตี้พระองค์ทรงฝึกฝนนั้นบ่ได้ฝึกฝนเพื่อจะมาฆ่าสัตว์ตัดชีวิตแต่ประการใด พระองค์ทรงยิงธนูแม่นตี้สุด ศรัทธา คนตี้เป๋นรองจากพระองค์ก็คือเจ้าชายเทวทัต จังใดก็สู้เจ้าชายสิทธัตถะบ่ได้ แข่งบ่ได้ก็ก๊าน แข่งบ่ได้ก็ก๊าน เจ้าชายสิทธัตถะนี่ยิงเป้า เป้าแม่น ตกใจ๋ก๋าง ตกใจ๋ก๋าง โดยความตี้พระองค์ทรงมีพระวรกายตี้กำยำล่ำสัน แล้วก็มีสายพระเนตร มีทักษะในก๋านฝึกฝนเป๋นอย่างดี จึงสามารถทำหื้อพระองค์เนี่ยมีความสามารถในเชิงอาวุธต่างๆ มากมาย แต่ว่าบ่ได้ใจ๊สำหรับประหัตประหารใผ ฝึกฝนเพื่อเป๋นทักษะประจ๋ำตั๋วของพระองค์ไว้ป้องกั๋นตั๋วเท่านั้น แต่เจ้าชายสิทธัตถะนี่ เจ้าชายเทวทัตฝึกฝนเหมือนกั๋น เก่งใก้เคียงกั๋น แต่เจ้าชายเทวทัตนี่มักจะเอาความสามารถในตี้ตั๋วเองได้ฮ่ำเฮียนมานี้ไปใจ๊ในตางตี้บ่ค่อยถูกนะ อย่างไปเฮียนยิงธนูมานี่ หันนกหงส์เดินผ่านพระราชอุทยาน ตี้พระราชวังของพระองค์ก็ได้ยิงได้ลูกธนูนี่ยิงนกหงส์ตี้บินก๋ายมา ปรากฏว่าลูกธนูวิ่งไปเสียบ บ่ถูกตี้สำคัญ ไปถูกปีกของหงส์ตั๋วนั้น ทำหื้อหงส์ตั๋วนั้นต้องล่อนถลาลงมา เนื่องจากว่าได้รับบาดเจ็บตี้ปีก ซึ่งเจ้าชายสิทธัตถะขณะนั้นได้ทรงเสด็จประพาสสวนอุทยานของพระองค์ ก็ได้หันหงส์ตั๋วนึ่งตี้บินมาแล้วก็ถูกลูกธนูตี้ยิงขึ้นไปจากภาคพื้นไปปักตี้ปีกของพญาหงส์ตั๋วนั้น ศรัทธา แล้วหงส์ตั๋วนั้นเมื่อได้รับบาดเจ็บก็ล่อนลงมา ลงมาตี้อุทยานของเจ้าชายสิทธัตถะพอดี พระองค์ก็ฮีบไปหาหงส์ตั๋วนั้นตี้ล่วงลงมาบนพื้น ซุกอยู่ฮิมพุ่มไม้ พระองค์ก็ทรงอุ้มขึ้นมา หันลูกธนูตี้ปักปีกหงส์ พระองค์ก็ทรงได้ถอนลูกธนูออกจากปีกหงส์ตั๋วนั้น ขณะเดียวกั๋นก็มีเจ้าชายเทวทัตตี้ยิงหงส์ตั๋วนั้นตกลงมา ศรัทธา ก็เข้ามาแสดงความเป๋นเจ้าเข้าเจ้าของว่า โอ้ หงส์ตั๋วนี้ข้าเป๋นคนยิงนะ ท่านจะไปเอาของข้าได้อย่างไรนี่ เอามา เอามา ข้าจะเอาไปบุบไปแก๋งกิ๋นว่ะ เจ้าชายสิทธัตถะบอกว่า โอ้ บ่ได้ บ่ได้ หงส์ตั๋วนี้ เฮาได้จ้วยชีวิตเขาไว้ เฮาต้องได้เป๋นเจ้าของหงส์ก่ะ ท่านเป๋นคนทำลายชีวิตของหงส์ ท่านยิงเขานี่ ท่านยิงเขานี่ ท่านใจ๋ร้าย ยิงเขา ทำลายชีวิตของเขา จะเป๋นเจ้าของชีวิตของเขาบ่ได้ สิ่งมีชีวิตเขาก็ฮักชีวิตเขา จะฆ่าเขาได้อย่างใดวะ ก็แย่งชิงกั๋น ลู่กั๋นอยู่ตรงนั้น ปรากฏว่าตกลงกั๋นบ่ได้ ศรัทธา เจ้าชายสิทธัตถะเลยว่า เอาอย่างอี้ดีกว่า ไปหื้อผู้หลักผู้ใหญ่เปิ้นตัดสินปะ ในเมื่อเฮามีพระราชามหากษัตริย์ มีเสนาอามาตย์ มีนักกฎหมายอยู่เต๋มบ้านเต๋มเมือง หื้อเขาตัดสินว่าใผจะเป๋นเจ้าของจริง เทวทัตก็ยอมว่า ดีเหมือนกั๋น หื้อเขาตัดสิน จะต้องเป๋นของเฮาอยู่แล้ว เพราะเฮาเป๋นคนยิงได้ ท่านเก็บออกมาอย่างอี้ แสดงว่าลักของเฮา ลู่ของเฮา หงส์นี้มันบ่ใจ้ของใผ มันบินมาตางอากาศ ท่านก็บ่ใจ้เลี้ยง นี่ ว่าอย่างอั้น ศรัทธา เมื่อปากั๋นไปหาพระราชาเนาะ พระราชาก็พระเจ้าสุทโธทนะ และเสนาอามาตย์ตังหลาย เปิ้นก็ประชุมกั๋นขึ้น ตี๋ก๋องฮ้องเป่าประชุมกั๋นเป๋นวาระพิเศษ หื้อพราหมณ์ปุโรหิตตังหลาย ผู้มีความฮู้ตางด้านกฎหมาย มาเป๋นผู้ตัดสิน ก๋านจะตัดสินเปิ้นก็จะสอบถามก่อน เปิ้นก็สอบถามว่าเรื่องราวมันเกิดขึ้นได้อย่างใด เจ้าชายสิทธัตถะก็เล่าเป๋นฉากเป๋นฉากว่า เรื่องราวมันเกิดขึ้นจากตี้ข้าพเจ้านี้ก่ำลังเดินเที่ยวอยู่ในราชอุทยานส่วนตั๋ว ก็หันหงส์ตั๋วนึ่งบินมาตางอากาศ แล้วก็ปรากฏว่ามีลูกธนูลูกนึ่งวิ่งจากภาคพื้นไปในฝั่งตรงข้าม วิ่งไปถูกหงส์ตั๋วนี้ล่วงลงมา ข้าพเจ้าก็ไปหยิบเอามา ไปถอนลูกธนูออกมาทำก๋านรักษา เพื่อจะหื้อหงส์ตั๋วนี้ได้มีชีวิตอยู่ต่อไป ก็เล่าหื้อฟังอย่างนี้ ก็ถามว่า อ้าว พระกุมารเทวทัตกุมาร เรื่องราวเป๋นอย่างนี้จริงหรือ บอกว่าจริง หงส์ตั๋วนี้นี่บินอยู่บนอากาศ บ่ใจ้เป๋นของใผ ข้าพเจ้าหันบินอยู่บนอากาศก็เลยใจ๊ธนูยิงขึ้นไป กะว่าจะเด็ด ยิงตี้หัว ยิงตี้หัวใจ๋ แต่ว่าลูกธนูมันพลาดไปถูกปีกว่ะ จึงทำหื้อหงส์ตั๋วนี้บ่ได้ตกลงมาต๋ายในพื้นที่ของตั๋วเอง หงส์นี้ล่วงล่อนถลามาตกตี้สวนของเจ้าชายสิทธัตถะว่าอั้น ข้าพเจ้าจึงต๋ามมาเพื่อจะเอาหงส์ตั๋วนี้คืน เพราะข้าพเจ้าเป๋นคนยิง หงส์ตั๋วนี้จะต้องเป๋นของข้าพเจ้าว่าอั้น เมื่อฟังความตังสองฝ่าย เสนาอามาตย์ก็บ่ฮู้จะตัดสินใจ๋ว่าอย่างใดดี ก็ลังเลอยู่ เจ้าชายสิทธัตถะก็เลยบอกว่า ท่านตังหลาย ท่านผู้มีก๋านศึกษาตังหลาย ครูบาอาจ๋ารย์ พราหมณ์ปุโรหิตตังหลาย หงส์ตั๋วนี้เป๋นสัตว์ตี้บ่มีใผเป๋นเจ้าของ เขาเกิดเองใหญ่เองอยู่ในป่า แล้วก็ได้บินผ่านมาเพื่อจะหาอาหาร เขาก็กั๋วก๋านทำลายล้างจากคนอื่นเหมือนกั๋น เขาก็เป๋นสัตว์ แม้เขาจะเป๋นสัตว์ เขาก็รักชีวิตของเขา ต๋อนนี้ต้านกุมารเทวทัตกุมารนี้ได้ยิงหงส์ตั๋วนี้ โดยเพียงแต่ว่าอยากจะทำร้ายชีวิตของเขา อยากจะฆ่าเขา แต่ข้าพเจ้าเป๋นผู้จิตจ้วยชีวิตของหงส์ตั๋วนี้ ต้านอาจ๋ารย์ตังหลาย คนตี้จ้วยชีวิตกับคนตี้ทำลายชีวิตของผู้อื่นอยู่นั้น ใผควรจะเป๋นเจ้าของหงส์ตั๋วนี้ ต้านลองพิจารณาดูหื้อดีว่าอั้น โอ้ เมื่อฟังเหตุผลของเจ้าชายสิทธัตถะ พราหมณ์ปุโรหิตตังหลายตี้เป๋นผู้วินิจฉัยคดีนี้ ก็ได้ประชุมกั๋น มีมติว่า คนตี้จะเป๋นเจ้าของหงส์ก็คือเจ้าชายสิทธัตถะ นะ ศรัทธา พระเมตต๋าของพระองค์ตี้แสดงออกตั้งแต่ทรงพระเยาว์ ตั้งแต่เป๋นพระกุมารนี้ ส่อไปในตางตี้พระองค์เป๋นผู้ตี้มีจิตประกอบไปโดยเมตต๋า อันหาตี้สุดบ่ได้ ก็ครั้งนั้นก็สร้างความโกรธแค้นหื้อเจ้าชายเทวทัต บ่เข้าใจ๋ว่า โอ้ เป๋นไปได้อย่างใด ตัดสินอย่างอี้มันบ่ถูกต้องนี่ มาลู่เอาของเฮาต๋า ยิงคนเดียวยังบ่ยิงวะ นั้นก็กึ๊ดจะฆ่าเปิ้นอย่างเดียวละ กึ๊ดว่าตั๋วเองมีสิทธิ์จะเป๋นเจ้าของ แต่ว่าเปิ้นตัดสินแล้วว่าตั๋วเองนี่เป๋นผู้ทำลายชีวิตของผู้อื่น ต๋อนนี้หงส์ตั๋วนี้ยังบ่ต๋ายเตื้อ เขาก็กั๋วต๋ายเหมือนกั๋น แล้วก็เจ้าชายสิทธัตถะนี่จ้วยชีวิต ฉะนั้น ควรจะเป๋นผู้ตี้จะดูแลหงส์ตั๋วนี้หื้ออยู่ต่อไปได้ มอบหื้อเจ้าชายได้เป๋นเจ้าของดูแลหงส์จ๋นหายดี ก็ปล่อยคืนสู่ธรรมชาติเหมือนเดิม ศรัทธาอี่ป้ออี่แม่ตังหลาย นั้นคือพระจริยวัตรในวัยตี้พระองค์ทรงพระเยาว์อยู่ ต่อมาเมื่อเจริญวัยได้แต่งก๋านแต่งงานเนาะ มีพระนางพิมพา พระนางพิมพามาเป๋น พิมพาหรือว่ายโสธรามาเป๋นมเหสีเนาะ ก็ถือว่าได้แต่งงาน ได้แต่งก๋านแต่งงานมีครอบครัวแล้ว พระองค์ก็ทรงเป๋นพระสวามีตี้ดี ดูแลภรรยาเป๋นอย่างดี แล้วก็ในต่อมาพระองค์ก็ทรงมีพระโอรสกับพระนางพิมพาหรือว่ายโสธรานั่นเอง ศรัทธาอี่ป้ออี่แม่ตังหลาย พระองค์ทรงมีความสมบูรณ์แบบทั้งราชทรัพย์ เป๋นเจ้าชาย เป๋นรัชทายาท ทรัพย์สินศฤงคารตี้เกิดมาเพราะบุญของพระองค์ก็มีนักหนา พระปรีชาความสามารถด้านก๋านรบ ด้านก๋านแพทย์ ก๋านหยังต่างๆ ก็มีครบถ้วนบริบูรณ์ ศึกษาไตรเพทสำเร็จ ถ้าบ้านเฮาบัดเดี๋ยวนี้ก็บอกว่าเป๋นเศรษฐีตวย แล้วก็จบปริญญาเอกตวย มีความฮู้ด้านต่างๆ ตวย ด้านตังทหารก็เก่ง ด้านก๋านฝีมือต่างๆ ก็เก่ง แม้กระทั่งเชิงก๋านต่อสู้ทุกอย่าง พระองค์เก่งกล้าสามารถทุกอย่างทุกประก๋าน พร้อมตี้จะขึ้นเสวยราชย์เป๋นพระราชา เป๋นพระเจ้าจักรพรรดิอย่างองอาจ โอ้ แต่ว่าวันนึ่ง ศรัทธาอี่ป้ออี่แม่ตังหลาย มีเหตุก๋ารณ์ เรียกว่ามันเถิงบุญเก่ามาตักเตือน จาตินี้จะเป๋นจาติสุดท้ายของพระองค์ตี้พระองค์จะเกิดมา แล้วก็จาติสุดท้ายก็หมายความว่าพระองค์อย่างใดก็จะต้องได้ตรัสรู้ในจาตินี้นั่นเอง ศรัทธา มันเถิงเวลาเปิ้นแล้ว บุญเก่ามาตักเตือน โดยทำหื้อพระองค์เกิดความคิดอยากจะไปเลียบพระนครเสด็จประพาสพระนคร ก็ทรงไปขอตี้พระราชบิดาว่า ป้อ ผมตั้งแต่น้อยมาเถิงจ๋นเป๋นหนุ่มแล้วก็มีครอบครัวนี้ ต๋อนนี้อายุเถิง 29 ปี๋แล้ว ยังบ่เกยได้ไปเลียบพระนคร ยังบ่ได้ไปแอ่วดูอาณาประชาราษฎร์ มีความเป๋นอยู่เป๋นอย่างใด ถ้าจะหื้อลูกเป๋นกษัตริย์ตี้ดี เป๋นนักปกครองตี้ดี ลูกควรจะได้ฮู้ปัญหาของประชาชนก่อน แต่ว่าบ่าเดี่ยวนี้คือบ่ฮู้หยังสักอย่าง วันนึ่งถ้าเสด็จป้อบ่อยู่ ลูกจะบริหารราชก๋านได้อย่างใด อยากจะไปฮู้ไปหันบ้านเมืองว่าเป๋นอย่างใด เสด็จป้อ อนุญาตหื้อลูกไปเจียมเต๊อะ ขอครั้งแล้วครั้งเล่า ศรัทธา พระเจ้าสุทโธทนะทีแรกก็บ่ยอม บ่ยอม บ่ยอม แต่สุดท้ายก็ทนความเรียกร้องและทนโดยเหตุผลของเจ้าชายตี้ต้องก๋านจะไปหื้อได้บ่ได้ ทนก๋านคะยั้นคะยอเนาะ ขอร้อง อยากจะไปแอ่ว อยากไปดูความเป๋นอยู่ของประชาชน อยากจะหันกับต๋า เมื่อพระเจ้าสุทโธทนะบ่สามารถจะทัดทานได้แล้ว ก็จึงอนุญาตหื้อไป แต่ก็หื้อไปกับนายฉันนะ หื้อนายฉันนะปาไป แล้วก็ต้องกลับเข้าวังต๋ามเวลา ห้ามไปเที่ยวเตลิดเปิดเปิงไป เจ้าชายก็ได้มีโอกาสเสด็จเลียบพระนคร บ้านเฮาก็เสด็จประพาสเนาะ ไปแอ่วโดยบ่หื้อเจ้าบ้านได้ฮู้ว่าเป๋นเจ้าชาย เป๋นรัชทายาท จะทรงปลอมตั๋วออกไป แต่งตั๋วเหมือนกับเจ้าบ้านทั่วไป เพื่อบ่หื้อเป๋นตี้สังเกต เป๋นตี้ระแวดระวังของเจ้าบ้าน เป๋นตี้ตระหนกตกใจ๋ของเจ้าบ้าน ถ้าแต่งชุดเต๋มยศไป เขาก็จะฮู้นี่ โอ้ เป๋นพระกุมารเนาะ พระองค์ก็เสด็จประพาสไปกับนายฉันนะ ศรัทธาญาติโยม โอ้ ปรากฏว่าเตวทูตตังสี่ได้มาแสดงตั๋วแสดงต๋นหื้อพระองค์ได้หันในวันเดียวนั้นเอง ศรัทธา พระองค์ได้หันอะหยัง จะเลาะออกฮั้วออกเวียงไปก็หันคนก่ำลังเกิดว่า ศรัทธา อู้แว อู้แว ก่อนจะเกิดนี่ทรมาน คนตี้เป๋นมารดาตี้คลอดออกมาก็ทรมาน ไห้กิ่ววิดกิ่ววอ แล้วน้องน้อยก็ออกมาไห้อู้แว อู้แว ก็ถามว่า อันนั้นอะหยังน่ะ ฉันนะ โอ้ คนเกิดลูกพระเจ้าข้า โอ้ ความเกิดนี่ทุกข์ทรมานขนาดนี้กา คนเป๋นแม่ต้องร้องไห้คร่ำครวญเถิงขนาดนี้กา โอ้ แน่นอนพระเจ้าข้า เพราะว่าก๋านเกิดนี้เป๋นเรื่องยาก บางคนเกิดบ่ได้ก็ป๊าต๋ายนะพระเจ้าข้า เป๋นอย่างอี้กา แล้วก็ทำไมน้องน้อยมันไห้อะ ฉันนะ ก็น้องน้อยเขาบ่อยากออกจากในท้อง บ่อยากจะมาสู่โลกใบนี้ เพราะมันมีแต่ความเดือดร้อน ความคับแค้นใจ๋ ความทรมานตังหลาย เด็กทารกจึงได้ร้องไห้พระเจ้าข้าว่า นะ ฉันนะนี่ก็เก่งเนาะ ศรัทธา ตอบได้ทุกคำถาม ต่อจากนั้นพระองค์ก็เสด็จประพาสไปต่อ นายฉันนะก็ปาไป ปรากฏว่าต่อไปก็ไปเจอกับคนแก่ ศรัทธา เจอคนเกิดแล้วก็ต่อไปแอ่วแหมก็ไปหันคนแก่ โอ้ อันนั้น คนนั้นทำไมเดินบ่ตรงอะ ฉันนะ ทำไมใจ๊ไม้เท้า ทำไมหลังก่อง หลังงอ หลังคด หลังงอ ทำไมหัวถึงขาว ทำไมฟันถึงหลอ ทำไมถึงบ่ได้ยินเสียงหยังดี เออ เดินอยู่ก๋างตางลึ่งๆ ก็ถาม เขาเป๋นอะหยัง ฉันนะ ทำไมบ่เหมือนหมู่เฮา ฉันนะก็บอก โอ้ เขาเป๋นคนแก่พระเจ้าข้า คนแก่ก็เป๋นอย่างนี้แหละ อะ แล้วเฮาจะต้องแก่เหมือนเขา ก็เหมือนกั๋นพระองค์ พระบิดาของพระองค์ก็จะต้องแก่ ต่อไปก็ต้องแก่ขึ้น แก่ขึ้น นักเหมือนกับคนเฒ่าตังหลายหมู่นี้ พระองค์ก็เช่นเดียวกั๋น โอ้ เฮาก็ต้องแก่แบบนี้กา ฉันนะ เธอก็ต้องแก่เหรอ เหมือนกั๋นพระเจ้าข้า พิมพานี่ก็ต้องแก่เหรอ พระมเหสีของเฮาก็เหมือนกั๋นพระเจ้าข้า มันจะไปรอดหยังวะ ศรัทธา ไปเจอใส่คนแก่ ต่อไปก็ โอ้ ไปเจอคนเจ็บร้องโอดร้องโอย บางคนก็อายุนักเฒ่าละ หัวหงอกสุนบุญ นอนทรมานอยู่ข้างตางหั้น ร้องโอย โอย โอย บางคนก็เจ็บหั้นเจ็บนี่ ก็ไปหันสภาพอย่างนั้น ก็ถามฉันนะ แหมฉันนะก็ตอบว่า โอ้ นี้เป๋นคนเจ็บพระเจ้าข้า ทุกคนเมื่อแก่แล้ว หรือว่าบ่ต้องแก่ก็ได้ ถ้าโรคภัยมันเกิดขึ้นในต๋นในตั๋ว ก็จะพบกับสิ่งตี้ว่าเป๋นความเจ็บความทุกข์ทรมาน เกิดขึ้นในตั๋วของเขาพระเจ้าข้า โอ้ แล้วเฮาก็จะต้องเจ็บกา ฉันนะ โอ้ แน่นอน พระองค์บ่วันใดก็วันนึ่ง พระองค์แก่ขึ้นมาก็จะต้องร้องโอดร้องโอยแบบนี้เหมือนกั๋น ก็จะต้องเจ็บพระวรกายอย่างนี้เหมือนกั๋น โอ้ เป๋นอย่างนั้นกา ฉันนะ พิมพาก็เป๋นบ่ เธอก็เป๋นบ่ เป๋นเหมือนกั๋นพระเจ้าข้า ทุกคนจะต้องประสบสิ่งเหล่านี้เหมือนกั๋น ความแก่ความเจ็บ แล้วต่อไปพระองค์ก็ไปเจอคนต๋าย อันนั้นคืออะไรฉันนะ ทำไมนอนอยู่หั้นบ่หายใจ๋ อันนี้คนต๋ายพระเจ้าข้า โอ้ ต๋ายแล้วเป๋นอย่างอี้กา ต๋ายแล้วดูน่าเกลียดอย่างอี้กา โอ้ เหมือนกั๋นพระเจ้าข้า ต๋ายก็น่าเกลียดแบบนี้ ใผจะมางามอยู่ได้พระเจ้าข้า ตั๋วเย็นแซดนะ อ้าปากก็วอ ต๋าเหลือกต๋าค้างนี่น่ากลัว ก็หันสภาพอย่างนั้นตลอดเส้นทาง เดี๋ยวก็เจอคนแก่คนเจ็บคนต๋าย คนแก่คนเจ็บคนต๋าย เมื่อพระองค์ได้หันอย่างนั้น ศรัทธาญาติโยม ก็เกิดความทุกข์มหันต์เกิดขึ้นในจิตใจ๋ของพระองค์ เมื่อนึกถึงว่าวันหนึ่งตั๋วเองจะต้องแก่ต้องเจ็บและต้องต๋ายอย่างนี้ พระองค์ก็หันว่า โอ้ ชีวิตนี้ความสนุกสนานตี้เฮาประเคนหื้อกับตั๋วเก่า ตี้เสด็จพ่อได้กักขังเฮาด้วยความสุขสบายนี้ เป๋นสิ่งตี้น่ากลัวตี้สุด เป๋นสิ่งตี้น่าเบื่อหน่าย น่าขยะแขยงตี้สุด ก๋านมีชีวิตอยู่นี้มันลำบากขนาดนี้เลยกา พระองค์หันว่าวันหนึ่งจะต้องต๋าย ก็เกิดความกลัวตี้จู่โจมขึ้นมาในจิตใจ๋ของพระองค์ วันหนึ่งพระองค์จะต้องพลัดพรากจากคนรักของพระองค์ทั้งหมดไป จากบิดา จากมารดา จากลูก จากเต้า จากสามี แม้กระทั่งเสด็จป้อเสด็จแม่ก็ต้องจากพระองค์อย่างนี้เหมือนกั๋น เมื่อได้กึ๊ดเถิงอย่างนี้แล้ว ศรัทธาญาติโยม ปรากฏว่าเดินทางไป ไปปะใส่คนตี้เปิ้นเป๋นนักบวช โอ้ อันนั้นอะหยังฉันนะ เออ นักบวชพระเจ้าข้า ทำไมบ่ใส่ชุดเหมือนเฮา โอ้ นักบวชเปิ้นต้องก๋านละทิ้งความยึดถือต่างๆ บ่ต้องก๋านความสวยงาม นุ่งผ้าย้อมผาด ผ้านั้นก็เอามาจากซากศพ ตี้เปิ้นห่อศพมาพระเจ้าข้า เป๋นของประหยัดตี้สุดละ พระองค์ก็ไปหันคนตี้เป๋นนักบวช โอ้ เขามาจากไหน นักบวชเขาเกิดมาก็เป๋นนักบวช บ่ใจ้พระเจ้าข้า คนตี้เปิ้นหันภัยในวัฏสงสาร อย่างตี้พระองค์หันเนี่ยนะ ภัยตี้เกิดขึ้นเหล่านี้ เกิดความเบื่อหน่าย เปิ้นจึงไปบวช ศรัทธาญาติโยม ความกึ๊ดได้เกิดขึ้นกับพระองค์ พระองค์ได้หันว่า โอ้ โลกนี้ สัตว์ตังหลายบนโลกนี้เผชิญกับความทุกข์อย่างมากมายมหาศาล แม้กระทั่งพระองค์เองก็มีความทุกข์เกิดขึ้นในจิตในใจ๋ จะทำอย่างใดหื้อป๊นจากความทุกข์นี้ไปได้ ก็ได้มาพินิจพิจารณา จ๋นสุดท้าย ศรัทธาญาติโยม พระองค์ก็ตัดสินใจ๋อย่างแน่วแน่ แม้กระทั่งวันนั้น พระโอรสของพระองค์จะประสูติ คือเจ้าชายราหุลประสูติในวันนั้นตวย มีคนมาบอก เอา ข้าแต่พระกุมาร ต๋อนนี้พระมเหสีของพระองค์ได้ประสูติพระโอรสแล้วพระเจ้าข้า เปิ้นหื้อมาฮ้องพระองค์พระเจ้าข้า ว่าอั้น เมื่อทหารไปฮ้องอย่างนั้น พระเจ้าชายสิทธัตถะก็ได้เปล่งกำนึ่งขึ้นมาว่า โอ้ ราหุโล ราหุโล บ่วงเกิดขึ้นแล้วแก่เราหนอ บ่วงเกิดขึ้นแล้วแก่เราหนอ ราหุลแปลว่าบ่วง ศรัทธา ทรัพย์สินเป๋นบ่วง บ่วงก้องแข้งก้องขาเนาะ พระสามีภรรยาเป๋นบ่วงตี้ก้องแขน ลูกเต้านั้นเป๋นบ่วงตี้ก้องคอ ก้องคอเฮาไว้ บ่สามารถจะหื้อเฮาไปบวชไปอะหยังสละทิ้งครอบครัวได้ แต่พระองค์ด้วยความตี้มีพระเมตตา กึ๊ดว่าพระองค์จะต้องหาตางหลุดป๊นหื้อได้ เมื่อหลุดป๊นแล้วก็จะปาคนตังหลายหลุดป๊นหื้อได้ จากเป๋นกษัตริย์อยู่ดีๆ ศรัทธาญาติโยม อยู่ในปราสาทสามฤดู มีเสื้อผ้าอาภรณ์ ประดับประดาตกแต่งร่างกายอย่างวิจิตร กลับไปออกบวช ออกบวชก็ใส่ผ้าแค่นุ่ง ผ้าแค่สามผืน ผ้านุ่งผ้าห่ม ผ้านุ่งผ้าห่ม ผ้าสัง อย่างพระสงฆ์ใส่ปัจจุบันเนี้ย ศรัทธา ก็ไปนอนก๋างดินกิ๋นก๋างทราย ค้นหาหนตางเพื่อจะปบความหลุดป๊น จ๋นสุดท้ายเนาะ ใจ๊เวลาเถิง 6 ปี๋ ทรมานร่างก๋าย อู้ สะปะสะเปด ศรัทธาญาติโยมได้ฮับความลำบากอยู่มากมาย เถิงกับนี่ เหลือแต่กระดูก หนังหุ้มกระดูก หันแต่กระดูกในตั๋วไปหมด ศรัทธา จ๋นใจ๊เวลาเถิง 6 ปี๋ กว่าตี้พระองค์จะพบเส้นตางแห่งก๋านตรัสฮู้ คือเส้นตางแห่งอริยสัจสี่ ทุกข์ สมุทัย นิโรธ มรรค แล้วก็หนตางมรรคมีองค์แปดตี้พระองค์ได้ค้นพบ ทำหื้อพระองค์ได้ตรัสฮู้อนุตตรสัมมาสัมโพธิญาณ เมื่อตรัสฮู้เรียบร้อยแล้ว ความจริงก็พักผ่อนได้แล้ว เพราะว่าหมดภาระหน้าตี้ แต่พระองค์บ่ทรงทำอย่างนั้น ได้นำสิ่งตี้พระองค์ได้เฮียนได้ฮู้มา ได้มาเผยแผ่ ศรัทธาญาติโยม ได้มาเผยแผ่ ได้ประกาศศาสนา ทำหื้อพุทธศาสนาได้ประดิษฐานขึ้นในมัธยมประเทศ แคว้นมคธ แดนมคธ ประเทศอินเดียในปัจจุบันนี้ แล้วศาสนาของพระองค์ก็ยืนยาวมาหาเฮาจ๋นปัจจุบันนี้ได้รับประโยชน์ ได้รับอานิสงส์จากพระองค์ อี่ป้ออี่แม่ตังหลาย ความจริงเรื่องราวตี้ โอ้ พระพุทธองค์ทรงลำบากนี่มีเยอะแยะไปหมด บางครั้งฟังแล้วก็เกิดก๋ำลังใจ๋ หันในความมานะพยายาม ความเสียสละของพระองค์ มีโอกาสก็ศึกษาเนาะ ไปอ่านพุทธประวัติพ่อง ถ้ามีโอกาส หรือว่าเปิ้นมีหนังเรียกว่า พระพุทธเจ้าพระมหาศาสดาโลก ตี้เปิ้นเอามาฉายเป๋นหนังเป๋นละคร อันนั้นก็เป๋นหนังตี้ดีศรัทธา ถือว่าใก้เคียงกับประวัติศาสตร์ตี้บันทึกไว้นักตี้สุด แล้วก็เป๋นประโยชน์ ถ้าใผได้เอาไปผ่อไปดูแล้วก็จะหันว่าพระพุทธเจ้ากว่าจะเป๋นพระพุทธเจ้าได้ บ่ใจ้เรื่องตี้ง่ายๆ ศรัทธาเนาะ เอ้า อี่ป้ออี่แม่ตังหลาย ได้อู้จ๋าสนทนากั๋นมาเป๋นเวลาพอสมควร ต๋อนนี้ก็จะเปิดสายหื้อศรัทธาญาติโยมได้โทรเข้ามาเนาะ ขอบคุณศรัทธาญาติโยมตี้ปบปะกั๋นวันนี้ ไปร่วมก๋านร่วมงานตี้วัดปากตางเจริญของครูบาอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรมเนาะ ปี้น้องตางเวียงป่าเป้า แม่ขจาน ไปกั๋นประมาณเจ็ดแปดคันรถตู้เนาะศรัทธา ตางลำปางก็ไปสามรถตู้ สองรถส่วนตั๋ว จากลำปางไปสามคันรถตู้ จากบ้านฟ่อนหนึ่งคัน จากบ้านศรีหมวดเกล้า บ้านหนองยาง แพะดอนตาลหนึ่งคัน แล้วก็จากบ้านโทกหัวจ๊างแหมหนึ่งคัน พระบาทของโยมน้องพนิตา ซึ่งมาประกอบธุรกิจอยู่ตางเพแหมหนึ่งคัน แล้วก็ของอาตมาภาพเนาะ เดินทางไปร่วมงาน ถวายความเคารพตุ๊ลุง เปิ้นดีอาจ๋ารย์นะ ครับผม ของเก่าๆ มาเล่าใหม่ก็ดีเหมือนกั๋นนะ ครับผม ทบทวน ทบทวน สบายใจ๋ สบายใจ๋ดี ทบทวน ทบทวน หลับทุกคืนอาจ๋ารย์ เออ ครับ วันนี้เหนื่อยมากครับอาจ๋ารย์ ไม่ได้พักผ่อนตั้งแต่ตอนเช้าจนถึงกลับมาก็เข้ารายการ ศรัทธาญาติโยมนะ 0808844173 เจริญปอนแม่ก้อม แม่ก้อม นมัสก๋านเจ้า ต้านพระครูหยังก่อ ตี้เปิ้นเทศน์ตะกี้ม่วน เออ กำม่วนเนาะ เออ หลวงป้อพระครูอุดมสิริทัศน์เนี่ย เออ วัดไหนก่อเจ้า วัดศรีภูมิมา บ้านต้าส้มป่อย เออ ได้ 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 เจ้า นมัสก๋านเจ้า สาธุ สาธุ แม่ สาธุเจ้า อ้าว ปี้น้องแจ้ซ้อน แม่ฉลาด เจริญพรแม่ ไหว้สาต้านมหาเจ้า เจ้า ตี้หลวงป้อตี้ไหนนะ ว่าธรรมตะกี้ม่วนเนาะ หลวงป้อพระครูอุดมสิริทัศน์ วัดท่าส้มป่อย วัดศรีภูมิมา บ้านท่าส้มป่อย ม่วนตี้ม่วนงา เออ ก็โทรหาเปิ้นกั๋นเด้อ เปิ้นว่าธรรมม่วนดี เออ จ้า สาธุ ขอบคุณเน้อ ขอบคุณแตนหลวงป้อตวยนะแม่เน้อ เจ้า สาธุเจ้า ขอบคุณแตนหลวงป้อตวย ครูบาอาจ๋ารย์ของอาตมาเนี่ยนะ แม่สายทอง ธัญญาแก้ว เจ้า พระมหา ต้านพระครูเปิ้นเตสน์ธรรม โอ้ย ม่วนเนาะ เจ้า เออ ชัดเจนดีเจ้า ห้วยกาน 36 แม่นแล้วเจ้า เดี๋ยวจะลืมเป๋น 32 ตะวันก็ดีเจ นัทวันน่ะกะ อย่ามา หา อ๋อ มันอยู่ จ้ะ เนี่ย ดีนาว ดีดีโออะ โอ้ จะมาแอ่วหาแม่กา เปิ้นโทรไปก็ เอ๊ะ พี่สาวแหละ อ๋อ ไปหันกั๋นกับเตื้อ โอ้ เจ้า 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 ก็เน้นรักแซวอะ อ๋อ เจ้า เจ้า สาธุนะแม่เน่อ เจ้า เป๋นก๋ำลังใจ๋ชัดเจน เดี๋ยวต้านพระครูเปิ้นเตสน์ธรรมมา โอ้ย ม่วน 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 เออ เฮาก็ฟังตวยกั๋น เจ้า เข้าใจ๋ดีเจ้า สาธุ เจ้า ไหว้สาเจ้า สาธุเจ้า เออ แบบอัน มันเอาล่องของเอกธรรมนองเปิ้นเนาะ เจริญปอนแม่ไข่แก้ว เจ้า ไหว้สาเจ้า ฟังอยู่เน่อ โทรมาหื้อก๋ำลังใจ๋เจ้า เจ้า หื้อก๋ำลังใจ๋กี่หมื่น กี่หมื่นดวง ไหว้สาเจ้า สาธุ สาธุ บุญฮักษาเน่อโยมแม่ ขอบคุณหลายๆ เจ้า เจ้า ไหว้สาเจ้า แม่ไข่แก้ว แม่ไข่แก้วโทรมาให้ก๋ำลังใจ๋ เจริญปอน มาแล้วคนกั๋นเอง เจ้า บ่หลับต๋าเด้อ ตึงหลับนอน ฟังหลวงป้อเปิ้นเตสน์ ฟังหลวงป้อเปิ้นเตสน์ โอ้ ก็ม่วน ม่วน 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 เจ้า โอ้ ม่อนนิมนต์เปิ้นมาเตสน์ตวยเด้อ เปิ้นได้ทุกวันตี้ 6 แม่ วันอังคารก็ ท่านี้ก็จะเอาเปิ้นมาเตสน์ตวยอย่างเงี้ยแม่ เจ้า เจ้า กราบไหว้สาเน่อ เจ้า แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อเจ้า สาธุ สาธุ ฟังคลื่น 98.75 บ้านห้วยตองสักนะเจ้า ชัดเจนดีนะเจ้า ชัดเจนไปเลยนะเจ้า เออ สาธุ เจ้า ขอบคุณเจ้า กราบไหว้สาเน่อ ต้านพระมหาเจ้า สาธุ สาธุเจ้า อ้าว แม่สุแก้ว อ้าว แม่คำนวณ โยมแม่เจริญปอน เจ้า สาธุเจ้า วันนั้นตี้แม่ว่า อัน คือไปแอ่วหายายน้ำนี้ต๋ายผีละ ฮะ ยายต๋อมตี้หน้าวัดนะ หน้าวัดอันศรีหลวงนะ เจ้า โอ้ เปิ้นต๋ายเมื่อใดแม่ เผาวันเนี้ยก่ะ ฮะ เผาวันเนี้ย โอ้ บ่เผาไปเหีย เผาแล้วไปแล้ว แม่อินดูเปิ้นว่าอี้ โอ้ย อินดูต๋า แม่ใค่หันนั้น สัมภาษณ์แต่อินว่านะ เอ้ยเนาะ ตึงมีเวลาได้เข้าไป เออ เนาะ ว่าอัน แต่แม่ยังผ่อในปฏิทินหั้นน่ะ มันใค่หันตั๋วจริงอะ มันว่านะ เตี้ยเปิ้นก็มาสักเตี้ยเหรอ โอ้ย อินดูเนาะ เออ เปิ้นเป๋นหยังไงได้อะ เปิ้นอิด เปิ้นคนเฒ่า อ๋อ อายุเต้าใด ประมาณสัก 80 ป๋ายสักหน่อยเนี่ย โอ้ย 80 ป๋ายสักหน่อย ปีนั้นตี้แม่ไปตี้กฐินอันตงโป่งแก้กะพัก แม่ไป อ่ะ ปัจจัยฮ้อมไป 50 อี่แม่บอกเฮาก่อนลูก ถ้าฮู้อี่เฮาจะไปงานศพเปิ้นนะ มันจะต๋ายยัง ใจ้ แม่ฮู้บ่ได้หรอ เออ เปิ้นตี้เปิ้นต๋ายแล้วน่ะ แม่บ่โทรบอกเฮาอะ แม่อินดู หอยอินดู แต่แม่ใค่หัน ใค่หันตั๋วจริงอะนะ อ่ะ ไปสู่สวรรค์เน่อยายเน่อ สาธุ ฟังอยู่ ฟังอยู่ ไปสู่สวรรค์วิมานพุทธ ขอบคุณแม่นะ เจ้า เจ้า ตัวอื่นมันก็ว่านะ ก็ไม่ว่า โอ้ย อินดูเปิ้นนะ เจ้า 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 สาธุ เจ้า สาธุ สาธุ เออ แฟนรายก๋านจากไปแหมละ อ้าว เจริญปอน แม่นวล ยอดคำปาน เจ้า ไหว้สาเจ้า ชั่วโมงตะกี้บ่ตันฮับ เออ บ่ตัน แม่นอนผ่อข่าวอย่าง เออ ฟัง น่ะ โดยฟัง ฟัง เตสน์ธรรมก็ฟัง เออ เออ ทำนองใผทำนองมันเนาะ เออ ม่วนดี หลวงป้อ โอ้ เปิ้นอันต้นฉบับของลำปางนั่นน่ะ เออ เจียงใหม่ก็แหมทำนองเนาะ เจ้า เจ้า อี่แม่ เจ้า จ้า แม่ปิ๊กมาบ้านละ อันอยู่บ้านฟังได้ยินชัดเจนดี อ๋อ เจ้า เจ้า วันก่อน วันก่อนชัดแหละ เออ โอ้ บ่ แต่แม่อยู่ลุ่มหั้นฟังมันบ่ชัดเจน อ๋อ มันสั่ว อาจจะสั่วได้ยินไว้ ไว้ไก๋ขนาดเลย โอ้ย อ่ะ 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 ปิ๊กมาบ้านละ มาแมลงนี่ อ๋อ เจ้า เจ้า สาธุเน่อแม่เน่อ บุญฮักษานา เจ้า เป๋นก๋ำลังใจ๋เน่อ เจ้า สาธุ สาธุ อ้าว แม่บุญนัก วุฒิเดช ปี้น้องบ้านนาแช่ เจ้า ฟังอยู่เน่อ ฟังตั้งแต่เจ๊าปู้นเนาะ เออ สถานีใดก็ เออ บ่ได้หลับเน่อ หื้อก๋ำลังใจ๋ โอ้ สถานี ฟัง สถานีใด มีก๋ำลังใจ๋ ฟังนี่ก็มีก๋ำลังใจ๋ ตึงบ่ใค่หลับเนี่ย โอ้ ดีก่ะ ดีก่ะ เนี่ย แล้วก็หลับเห็นเนาะ เจ้า ปิดวิทยุ บ่ใค่หลับอะ ถ้าอาจ๋ารย์จบไปได้ไม่นั่นเนาะ เออ ดีละ ดีละ จบแล้วก็หลับเลย เจ้า หลับ เออ ส่งเข้านอน บ่ใค่หลับ เลยอะ ส่งเข้านอน ส่งเข้าหลับ สาธุเน้อ สาธุ แม่บุญนัก เจ้า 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 อ้าว เจ้า แม่บุญนัก วุฒิเดช บ้านนาแช่ เจริญปอน คนนี้ก็บ่หลับบ่นอนนี่ ฮะ คนเฒ่าอ้วนๆ นี่ ฮะ บ่หลับจ้ะ กะเด็กสมบูรณ์นี่ บ่หลับบ่นอนนี่ ลูกบ่าวยังบ่หลับ อ๋อ ก็จัดรายก๋านนี่ ถ้าบ่จัดรายก๋านเดี๋ยวนี้ออกไปแล้ว จิตอ่อนปะเท่าวันนี้ เป๋นก๋ำลังใจ๋กั๋นละก่ะ เออ เจ้า ขอบคุณ เจ้า อี่แม่นะ จะไปอัน เจ้า ยังลี่ก่อนเน้อ ฮับสายแม่สุกันธาก่อน เจ้า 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 ไหว้สาเจ้า เออ แม่ย่าสุกันธานี่ เอ้า เจริญปอน เจ้า ไหว้สาตุ๊ลุง เออ ร้องเพลงบ่ได้ละก้านี่ เออ กึ๊ดเถิงหานี่จะไปแอ่วสักวันก่อน ถ้าปุ้นน่ะ สิ้นเดือนปุ้นน่ะ เอ๊ะ จะได้ปี๋เนี่ยก้า ตี้แม่เอาข้าวเหนียวข้าวหนุกงากว่าเนาะ นั่นนะ ว่าจะได้ปี๋แล้วก้า เดี๋ยวก่อยเอาปฏิทินไปส่งเอาเนาะ จะได้ไปแอ่วหาตวย ความกู้เตื้อเนาะ ถามแม่สายอยู่ ถามแม่สายอยู่ อี่แม่ลอฟังก่อ บ่ลังหลับเหียก้าอีกอะ แซวเล่นได้เนี่ย หลวงได้สีไข้ขาด สาธุนะแม่นะ ขอบคุณ ขอบคุณจ้า อ้าว ฮับสายอื่นต่อเน้อ สาธุ เจริญปอนแม่สายพิณ กัลยา เจ้า กราบไหว้สาเจ้า ท่านพระมหา ฟังอยู่เน้อ เสียงใสแต๊ อันขออนุโมทนาสาธุบุญตวยเจ้าเน้อ ตี้ทำบุญวันนี้นะเจ้าเน้อ เจ้าแม่ เสียงดังฟังชัดดี ฟังขึ้น 106.0 ขอบคุณเจ้าของสถานีเน้อ แล้วก็ขอบคุณท่านพระมหาตวยตี้อันเล่าประวัติของพระพุทธเจ้า อ๋อ แล้วขอบคุณท่านพระครูตี้เปิ้นเตสน์ธรรมตะกี้ตวยเน้อเจ้าเน้อ สาธุ หลวงป้อพระครูอุดมสิริทัศน์โยมแม่ เจ้า เจ้า สาธุเน้อ ขอบคุณแม่เหมือนกั๋น ม่วนธรรม สาธุ ม่วน ม่วน สาธุ สาธุ ฟังแล้วมันบ่ก้ายเจ้า สาธุ ขอบคุณเจ้า สาธุ สาธุ เอ้า สายสุดท้ายแม่หม่อมเน้อ แม่ย่าหม่อม เอ้า เข้าใจ๋เร็วๆ เอ้า แม่หม่อมรับแล้ว เจ้า ไหว้สาเจ้า ท่านพระมหาเจ้า เจ้า โยมแม่ อัน ท่านแจกใบปฏิทินก่ะ บ่แจก ขาย ของหลวงปู่อี่แม่ บ่ใจ้ของเฮาลูก ของหลวงปู่ปู้นก่ะ เฮาฮับจากเปิ้นมาเต้าใดก็เอาหื้อศรัทธาปู๋จาต่ออันนั้นก่ะ บ่เอากำไรเฮาบ่เอา เจ้า ก็ได้ก่ะ ก็ได้นะ ไม่ค่อยหา โอ้โห เจ้า หาสักตึ๊ก เออ เออ เดี๋ยวก่อน เจ้า ถ้ามันได้มาก่อนก่อยว่าเนาะ เจ้า สาธุเน้อ เอ้า ศรัทธาญาติโยม เวลาหมด หมดเวลาแล้ว เสี้ยงแล้ว อาตมาก็ขอนำเวลาจากลาไปด้วยเวลาเพียงเท่านี้เน้อ ความสุขสวัสดีจงมีแก่ศรัทธาสาธุชนคนดีทุกท่านทุกคน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง